기도합니다. อธิษฐานด้วยกันนะคะ 생명 주심을 감사합니다. ขอบคุณพระเจ้าที่ทรงประทานชีวิตให้กับเรา 하나님께 영광, 주님께 기쁨 되게 하옵소서. ขอให้เราได้ถวายเกียรติแด่พระเจ้าและเป็นความสุขสำหรับพระเยซู 하나님의 말씀이 신비에 새겨지는 시간 되게 하옵소서. ขอให้เป็นเวลาที่พระคำของพระเจ้าถูกสลักในจิตใจของเรา 하나님의 말씀을 머리로 듣지 않게 하시고 อย่าให้เราฟังด้วยหัว 하나님의 말씀을 신비에 새기게 ขอ 하옵소서. ให้ได้สลักในจิตวิญญาณเรา 오늘 이 종을 사용하여 주시옵소서. ขอพระองค์ทรงใช้ข้าพเจ้าในเวลานี้ 주님이 일하시옵소서. ขอพระองค์ทรงทำงาน 예수님 이름으로 기도합니다. เราจึงอธิษฐานในนามพระเยซูคริสต์เจ้าอาเมน 아멘. 나를 가져가고 싶은 사람 손 들어 보셔요. มีใครอยากเอาอาจารย์ไปไหมครับพอยกมือขึ้น 절대 안 줍니다. ไม่ให้นะครับ 나는 주님의 것이기 때문입니다. เพราะว่าข้าพเจ้าเป็นของพระเจ้า 자, 이어서 말씀을 듣겠습니다. ก็เราจะเรียนพระคำด้วยกันต่อ 좀 전에 임성군 목사님께서 말씀을 전해 주셨습니다. ก็ชั่วโมงเมื่อกี้นะคะอาจารย์ลิมมาแบ่งปันให้แล้ว 임성군 목사님은 제가 가장 존경하는 목사님이십니다. เป็นอาจารย์ที่ข้าพเจ้าให้เกียรติมากที่สุดและเคารพมากที่สุดนะคะ 저는 10년 전에 막 엄청난 누명을 썼었습니다. เมื่อ10 ปีที่แล้วมีคนเข้าใจข้าพเจ้า 수많은 사람들이 저를 거짓으로 많은 소문을 냈습니다. หมายความว่าเข้าใจผิดข้าพเจ้านะครับหลายคนเขาพูดสิ่งที่ไม่เป็นจริงเกี่ยวกับข้าพเจ้า 신문을 통해서 인터넷을 통해서 많은 잘못된 소문을 냈습니다. เขาออกข่าวทางหนังสือพิมพ์หรือว่าอินเทอร์เน็ตด้วยสิ่งที่ไม่เป็นความจริงนะครับ 그때 모든 사람들이 잘못된 소문을 듣고 잘못된 글을 읽고 저에 대해서 오해를 했습니다. ตอนนั้นทุกคนที่ได้อ่านข่าวนี้นะครับเขาอ่านสิ่งนี้แล้วเชื่อสิ่งนี้เข้าใจผิดเกี่ยวกับข้าพเจ้า 이것이 사실인지 거짓인지를 그 사람들이 생각지 않고 저에 대해서 잘못된 시선으로 저를 바라봤습니다. เขาไม่มองว่าสิ่งนี้ไม่เช็คว่าสิ่งนี้ถูกต้องหรือไม่นะครับแค่เชื่อข่าวนี้แล้วก็มองข้าพเจ้าด้วยสายตาที่ไม่ดี 그때 저를 아는 모든 사람들이 저에 대해서 오해를 한 겁니다. ตอนนั้นทุกคนที่รู้จักข้าพเจ้ามีความเข้าใจผิดอยู่ 그때 딱 한 분 저를 믿어주신 분이 계십니다. แต่ตอนนั้นมีแค่เพียงคนเดียวเท่านั้นที่ยังเชื่อข้าพเจ้า 그때 당시 제가 존경했던 분도 저를 믿어주지 않았습니다. ในช่วงเวลานั้นแม้แต่คนที่ข้าพเจ้าเคยเคารพมาก่อนนะคะเขาก็ยังไม่เชื่อผม 근데 딱 한 분만 저를 믿어줬습니다. แต่ช่วงนั้นมีแค่เพียงคนเดียวที่ยังเชื่อข้าพเจ้า 그분이 저 임성군 목사님이십니다. นั่นคืออาจารย์ลิมที่แบ่งปันเมื่อกี้นะคะ 그래서 저는 저 임성군 목사님을 굉장히 존경합니다. ดังนั้นข้าพเจ้าก็ค่อนข้างเคารพอาจารย์ลิม 임성군 목사님은 은퇴하기 전에 교회를 굉장히 크게 했습니다. ก่อนอาจารย์เกษียณนะครับคริสตจักรของอาจารย์ใหญ่มาก 장흥이라고 하는 군에서 가장 큰 교회에 그 큰 교회에서 사역을 하셨습니다. เป็นคริสตจักรที่ใหญ่ที่สุดในเมืองจังฮึงที่เกาหลีนะครับ 교회도 은퇴하기 전에 교회도 크게 지었습니다. แล้วก่อนเกษียณนะคะอาจารย์ได้สร้างคริสตจักรใหญ่ 그 전에 있었던 교회도 굉장히 큰 교회였지만 그러나 은퇴하기 전에도 교회를 다시 크게 지었습니다. ก่อนหน้านั้นคริสตจักรของอาจารย์ก็ยังใหญ่อยู่นะคะแต่ก่อนเกษียณอาจารย์ก็สร้างใหม่ให้ใหญ่ขึ้น 우리 교회와는 비교도 되지 않습니다. เทียบกับคริสตจักรเราไม่ได้เลย 우리 교회는 코딱지만 하다면 임성군 목사님의 교회는 곰발바닥만 합니다. ถ้าเทียบว่าคริสตจักรของเราขนาดใหญ่เท่าขี้มูกนะครับคริสตจักรของอาจารย์ลิมตอนนั้นคือเท่าเท้าของหมีนะครับ 임성근 목사님이 말씀하실 때 본인은 아주 초라한 모습처럼 그리고 저에 대해서는 막
굉장히 이렇게 이제 크게 막히게 말씀하시는데 이게 반대입니다. จริงๆเมื่ออาจารย์ลิมแบ่งปันอาจารย์ชอบพูดแบบเหมือนอาจารย์โคสูงแล้วก็ตัวเองต่ำอย่างนี้ใช่ไหมคะแต่ต่ำจริงแล้วสลับกันนะครับ 하나님께서 정말로 귀하고 값지게 쓰고 계신 분이십니다. เป็นผู้รับใช้ที่พระเจ้าทรงใช้อยู่นะครับ 은퇴를 하고 그냥 여생을 편안히 쉴 수도 있지만 하나님의 일을 하기 위해 하나님의 일을 놓지 않기 위해서 교회를 개척한 겁니다. หลังจากเกษียณนะคะอาจารย์ลิมอาจจะอยู่สบายพักผ่อนอย่างเดียวก็ได้แต่ตัดสินใจที่จะรับใช้พระเจ้าต่อไป 아직까지 말할 수 있는 입이 있고 เพราะว่ายังมีปากที่สามารถพูดได้ 설 수 있는 다리가 있고 และมีขาที่ยืนได้ 생각할 수 있는 기능이 있고 แล้วมีความสามารถที่สามารถคิดได้ 말씀을 전할 수 있는 영성이 더 깊습니다. แล้วมีจิตวิญญาณที่สามารถเบ่งปันพระคำได้ 그렇기 때문에 목회를 은퇴를 하고 그만두는 것이 아니라 목회를 새롭게 시작한 겁니다. เพราะฉะนั้นอาจารย์ลิมถึงแม้ว่าเกษียณแล้วไม่ได้หยุดการรับใช้แต่บุกเบิกคริสตจักรใหม่ 하나님이 얼마나 기뻐하시겠습니까? พระเจ้าคงพอพระทัยมากนะคะ 목적이 뭐겠습니까? เป้าหมายคิดว่าเป้าหมายคืออะไรครับ 영혼을 살리는 데 있습니다. เพื่อที่จะสร้างชีวิตใหม่นะคะ 영혼을 천국으로 데려가는 데 목적이 있다는 เพื่อที่ 겁니다. จะให้ชีวิตพาชีวิตเข้าสู่สวรรค์ 우리의 일생의 목표는 영혼을 살리고 영혼을 책임지는 겁니다. เป้าหมายของชีวิตเรานะครับต้องเป็นการที่ทำให้ชีวิตได้รู้จักพระเจ้าและกลับมาหาพระองค์ 이것이 영적인 지도자의 모습입니다. อันนี้เป็นรูปแบบของผู้นำไฟวิญญาณนะคะ 그래서 우리는 영적인 지도자의 모습을 오늘 이 시간에 요한계시록에 있는 말씀을 통해서 들을 겁니다. ผู้นำไฟวิญญาณควรต้องเป็นแบบไหนในเวลานี้เราจะเรียนด้วยการผ่านทางพระคำวิวรณ์ 요한계시록 1장 6절의 말씀을 우리 선교사님과 함께 읽겠습니다. วิวรณ์บทที่1ข้อที่6เราจะอ่านด้วยกันนะคะบทที่1ข้อที่6นะคะ1 2 3และทรงตั้งเราให้เป็นอาณาจักรและเป็นพวกปุโรหิตของพระเจ้าพระบิดาของพระองค์ขอพระเกียรติและอานุภาพจงมีแต่พระองค์สืบไปเป็นนิจ 자, 아까 오전에 여러분에게 함께 말씀을 드린 메시지 중에 하나가 바로 뭐냐면 요한계시록은 이제 상징적으로 기록이 되었다고 그랬습니다. ช่วงเช้าเราได้แบ่งปันหลายอย่างใช่ไหมคะแต่ว่าหนึ่งในนั้นก็แบ่งปันว่าวิวรณ์ถูกเขียนด้วยสัญลักษณ์ต่าง 직설적인 표현으로 쓴 것이 아니라 상징적이고 은유적인 표현을 썼다는 겁니다. ๆไม่ได้เขียนด้วยความหมายแบบตรงๆนะครับแต่ว่าเขาใช้วิธีการตั้งสัญลักษณ์หรือว่าเปรียบเทียบนะครับ 왜 요한계시록을 상징적으로 쓸 수밖에 없었느냐 그 이유가 있습니다. ทำไมเขาต้องเขียนแบบนี้ก็มีเหตุผลอยู่ 기독교인들이 이 요한계시록을 상징적으로 표현한 이유는 그때 당시 도미티아누스 황제에게 핍박을 받고 있는 현실 때문에 그렇습니다. ทำไมเขาต้องเขียนด้วยสัญลักษณ์คือเพราะว่าเขาอยู่ในสถานการณ์ที่ถูกข่มเหงจากโดมิเทียนุสนะครับ 요한계시록을 상징적으로 표현할 수밖에 없었던 이유는 예수를 믿지 않는 다시 말하면 기독교인들을 핍박하는 도미티안이나 로마 군인이나 세상 사람들이 알아들을 수 없는 상징적인 표현을 쓴 겁니다. ที่เขาใช้สัญลักษณ์เพราะว่าเมื่อทหารโรมหรือว่าคนที่ไม่ได้เชื่อพระเจ้าอ่านแล้วเขาจะไม่เข้าใจ 다시 말하면 기독교인들끼리만 알아들을 수 있는 표현을 쓴 겁니다. เพื่อให้คริสเตียนเท่านั้นอ่านแล้วเข้าใจได้ 예를 들어서 제가 신학교를 다니면서 여자들의 얼굴이 예쁘다 또는 못생겼다라고 그 표현을 어떤 방법으로 은유적인 표현을 썼느냐면 ยกตัวอย่างนะคะเมื่อข้าพเจ้าเรียนพระคริสตธรรมนะคะเมื่อพูดถึงว่าผู้หญิงสวยหรือว่าไม่สวยข้าพเจ้าใช้วิธีแบบไหนพูด 자 예를 들어서 좀
좀 세상의 기준으로 예수 안에 있는 사람들은 다 예뻐요. จริงๆ ใครๆก็ตามถ้าอยู่ในพระเยซูคริสต์ทุกคนสวยมาก 그런데 세상의 기준으로 예쁘다 못생겼다라고 할 때 야 너 못생겼다 이렇게 표현하지 않고 어떻게 표현을 했느냐? แต่เมื่อเรามองดูด้วยมาตรฐานของโลกนะคะถ้าจะบอกว่าผู้หญิงคนนี้ไม่ค่อยสวย 너 못생겼다를 야 너 참 얼굴이 민주주의처럼 생겼다 이렇게 표현했어요. อ๋อก็บอกกับผู้หญิงคนนั้นไม่ได้บอกว่าคุณไม่สวยนะขี้เหร่นะอะไรอย่างนี้นะครับแต่ว่าผมจะชอบพูดกับคนนั้นว่า หน้าตาของคุณเหมือนเป็นประชาธิปไตย 그 이유는 너의 얼굴이 자유하게 생기고 싶은 대로 생겼다는 겁니다. ความหมายนั้นหน้าตาของคุณค่อนข้างมีอิสรภาพ 자 그러면 아이 좀 조용히요. 좀 더 설교하게. เดี๋ยวฟังก่อนนะครับฟังก่อนครับ 자 그러면 이 얘기는 직설적인 표현입니까? 은유적인 표현입니까? ถ้าเป็นแบบนั้นนะคะอันนี้เราแสดงแบบตรงไหมหรือว่าแบบใช้สัญลักษณ์หรือซ่อนความหมาย비유적인 표현입니다. 자 예를 들어 보십시다. อย่างเช่นนะคะ 혜지야 이렇게 천천히 지나가봐. 천천히 지나가는데 자 좀만 기다려. ให้ 우리끼리는 야 민주주의처럼 생겼다라는 거 우리끼리는 알아. 그런데 얘는 전혀 몰라요. 지나가봐. อย่างเช่นคนนี้กำลังเดิน จะไม่ ผ่า ตาม นใช่ไหมคะ 야 지나가봐. 야 참쟤 민주주의처럼 생겼네. คนนี้หน้าเหมือนประชาธิปไตยจังเลย 그러면 얘는 알아들을까요? 못 알아들을까요? ดังนั้นคนนี้จะฟังเข้าใจไหมคะว่าเรากำลังพูดเรื่องอะไรโบตาราดร 우리 둘이는 알아들어요? 못 알아들어요? เราสองคนเข้าใจไหมอาราดรอย 그러니까 얘가 이 민주주의처럼 생겼다는 소리를 들어도 우리 대화를 하는 것을 보고도 그냥 뭐 지들끼리 대화하나 보구나라고 생각할 뿐이라 이 말이에요. ดังนั้นเมื่อผู้หญิงคนนี้เดินผ่านไปได้ยินคำว่าประชาธิปไตยใช่ไหมคะเขาคงจะคิดว่าอ๋อคุยเรื่องการเมืองอยู่มั้งอย่างนี้นะคะ 그런데 우리가 대화할 때는 아 민주주의처럼 생겼구나 이렇게 쳐다본다는 겁니다. แต่ว่าเมื่อเรามองเขาก็อ๋อประชาธิปไตยจังเลยเนาะอย่างนี้ 성경도 마찬가지, 요한계시록도 마찬가지예요. วิวรณ์ก็เหมือนกันค่ะ 직설적으로 표현하지 않고 상징적으로 표현한 이유가 있다는 겁니다. มีเหตุผลที่ไม่ได้แสดงแบบตรงนะคะแต่ต้องใช้วิธีแบบซ่อนความหมายหรือเทียบ 만약에 요한계시록이라는 이 글을 그 편지로 각 교회에 배달을 합니다. ถ้าสมมติว่าเขียนวิวรณ์เป็นจดหมายแล้วก็ส่งที่คริสตจักรต่าง 그 편지를 배달을 하다가 로마 군인의 그 편지를 빼앗았다고 해보십시다. ๆ สมมุติว่านะคะเมื่อส่งจดหมายนี้นะคะทหารโรมจับได้แล้วก็เอาจดหมายนี้ไปอ่าน 만약에 로마라는 나라를 직접 언급하고 도미티안이라는 그 황제의 이름을 언급하는 내용이 편지에 직접적인 표현으로 적혀 있다고 생각을 해보세요. ลองคิดดูนะคะเมื่อเขียนจดหมายนี้มีคำว่าอาณาจักรโรมหรือว่าทหารโรมยังโดยตรงนะคะ 그러면 도미티아누스 황제가 그 글을 보고 기독교인들을 향한 그 분노가 원래부터 분노가 극심한데 그 글을 보는 순간에 더 분노가 들끓을 것이라 이 말이에요. ถ้าเป็นอย่างนั้นเมื่อทหารโรมอ่านแล้วนะคะโดมิเทียนุสรู้จักความหมายแล้วเขาก็ไม่ชอบคนคริสเตียนอยู่แล้วแต่ความเกลียดของเขาก็จะมากขึ้น 그래서 상징적인 표현을 써서 기독교인들만 알아들을 수 있도록 요한계시록을 기록한 겁니다. ก็เลยเมื่อเขาเขียนวิวรณ์นะคะเขาต้องใช้วิธีแบบใช้สัญลักษณ์หรือว่าซ่อนความหมายไว้นะคะ 자 그래서 요한계시록을 읽을 때 이 상징적인 표현을 해석하는 일에 있어서 도미티아누스 황제의 당시에 핍박을 받았던 그리스도인들의 입장에서 사용했던 은유적인 표현을 이해해야 된다는 거예요. ดังนั้นเราควรเข้าใจว่าในสมัยนั้นเพราะคริสเตียนเขาอยากจะซ่อนความหมายแบบไหนเขาอยากจะสัญลักษณ์นี้เพื่อที่จะแสดงอะไรถึงจะเข้าใจวิวรณ์ได้ 이해하십니까? เข้าใจไหมคะ 자,
나는 아무리 생각해도 내 얼굴은 민주주의야라고 생각하는 사람 손 들어 มี 보시죠. ใครคิดว่าหน้าตาของฉันรู้สึกว่าเป็นประชาธิปไตยจริง ๆ นะ ยกมือขึ้นหน่อยค่ะ 손 내리셔요. เอามือลงนะคะ 자, 그래서 이 요한계시록이라고 하는 이 편지글이 상징적으로 표현되었기 때문에 이 상징적으로 표현된 이 요한계시록을 이해할 때는 반드시 네 가지의 원칙을 적용해야 된다고 말씀을 드렸습니다. ดังนั้นเมื่อเช้าอธิบายว่าเพื่อที่จะเข้าใจวิวรณ์อย่างถูกต้องนะครับเราต้องอ่านวิวรณ์ในหลักการ4หลักการนะครับ 이 상징적인 표현을 해석하는 일에 있어서 네 가지의 원칙을 적용하지 않으면 그 사람은 요한계시록을 100% 오해하고 잘못 이해한다는 거예요. ถ้าเราไม่อ่านใน4หลักการนี้นะคะเพื่อที่จะเข้าใจความหมายที่ซ่อนไว้กับวิวรณ์อาจจะเราเข้าใจไม่ถูกต้อง 자, 첫 번째 이 네 가지 원칙 아까 첫 번째 뭐라고 그랬죠? หลักการที่หนึ่งอะไรครับจำได้ไหมครับ 어디 ยกษา 안에서 어디 안에서 ภายในอะไรครับยกษาในโซ 뭐 순서야 아무 상관없습니다. 자, 역사 안에서 이해해야 된다고 그랬어요. ค่ะประวัติศาสตร์นะคะ 두 번째 อันที่สองหลักการที่สองอะไรครับบุญหวา 예? บุญหวา 문화 안에서 이해해야 돼요. 세 번째 อันที่สามอะไรคะโอโน 언어 안에서 이해해야 됩니다. 그리고 마지막 네 번째는 สุดท้ายอะไรครับซังจิง 상징 안에서 이해해야 된다고? 아니 상징된 상징의 표현을 상징 안에서 이해해야 된다고? เข้าใจสัญลักษณ์ด้วยสัญลักษณ์เหรอ 자, 상징적인 표현을 어디 안에서 이해해야 된다고 그랬어요. เพื่อที่จะเข้าใจสัญลักษณ์เราต้องเข้าใจตามหลักการอะไรพุลลุน 본문 안에서 이해를 해야 된다고 그랬어요. เนื้อหาใช่ค่ะเนื้อหา 자, 글을 쓰는 사람이 어떤 글을 쓸 때, 다시 말하면 편지를 쓰는 사람이 어떤 편지를 쓸 때 절대 못 알아듣는 표현을 하지 않는다는 거예요. เมื่อคนเขียนจดหมายส่งให้กับใครสักคนหนึ่งนะคะเขาคงจะไม่ได้เขียนให้คนที่รับจดหมายไม่เข้าใจใช่ไหมครับ 혹시 못 알아듣는 표현을 썼다고 할지라도 반드시 그 표현에 대해서 해석을 해준다는 겁니다. ถึงแม้ว่าเขาใช้วิธีการตั้งสัญลักษณ์อย่างนี้นะคะเขาก็มีการอธิบายต่อเพื่อให้ผู้อ่านจดหมายเข้าใจได้ 요한계시록에 있는 말씀도 상징적으로 표현을 했습니다만 그 상징적인 그 표현이 반드시 본문 안에서 편지를 읽는 사람들이 이해할 수 있도록 기록했다는 거예요. ในวิวรณ์เหมือนกันนะคะเมื่อเขาเขียนถึงแม้ว่าเขาใช้สัญลักษณ์นะครับแต่ว่าเขามีการอธิบายเกี่ยวกับสัญลักษณ์นี้ต่อ 여기까지 이해하셨습니까? ทุกคนเข้าใจไหมครับ 이해하셨어요? ถึงตรงนี้เข้าใจไหมคะ 아니 떠들 때는 시끄럽게 떠들더니 좀 본문의 말씀에 대해서 이해 막 은혜 받는 일에 대해서 이러고 앉아 있으면 설교하는 사람이 재미가 없지. เมื่อคุยกันก็เสียงดังมากนะแต่เมื่อถามว่าเข้าใจไหมทุกคนหน้าบึ้งอย่างนี้ 이해했다고 이해했으면 아멘 하든지 할렐루야 하든지 이러든지 해야지. ถ้าถามว่าเข้าใจไหมถ้าเข้าใจแล้วขอตอบสนองว่าอาเมนหรือไม่ก็โอเคค่ะ 그렇게 해야 그게 설교 듣는 사람 정상이지. แบบนี้แหละถ้าฟังเข้าใจแล้วเขาตอบสนองแบบนี้นะครับ 아 이제 설교할 맛이 나네. โอเครู้สึกว่าเทศนาสนุกแล้วตอนนี้ 자 그러면 상징적인 표현을 이 초대교회 성도들이 못 알아들을까봐 상징적인 표현을 해놓고 본문 안에서 그 내용을 해석했던 그 말씀을 우리가 요한계시록을 통해서 찾아보십시다. ดังนั้นเราจะดูจากวิวรณ์ว่ามีสัญลักษณ์แล้วก็เขาอธิบายเกี่ยวกับสัญลักษณ์นี้ยังไง 요한계시록 17장의 말씀을 읽어보십시다. บทที่17ค่ะวิวรณ์บทที่17 요한계시록 17장 1절을 보십시다. ข้อที่1ค่ะวิวรณ์บทที่17ข้อที่1 요한계시록 17장 1절.
자, 한 목소리로 읽어보겠습니다. 안 돼. 시작. อันด้วยกันนะคะหนึ่งสองสามแล้วทุสวรรณองค์หนึ่งใน7 องค์ที่ถือชาม7 ใบนั้น ก็มาและพูดกับข้าพเจ้าว่ามานี่สิเราจะให้ท่านถูกกันทรงเทศ 자, 여기 17장 1절을 보니까 물이 있는데 이 물은 많은 물이 있어요. ในข้อที่17บทที่17ข้อที่1เมื่อกี้นะคะบอกว่ามีน้ำมากไหมใช่ไหมครับ 자, 그런데 이 물 위에 어떤 여자가 앉아 있다는 거요. แล้วมีผู้หญิงคนหนึ่งนั่งอยู่บนน้ำนี้ 이 여자가 아주 요염하게 앉아 있대요. เขาก็นั่งแบบด้วยท่าเซ็กซี่นะคะ 그런데 이 여자를 봤더니 그 여자가 어떤 여잔가 봤더니 음녀라는 거예요. แล้วดูว่าผู้หญิงคนนี้เป็นผู้หญิงแบบไหนเขาบอกว่าอิงเพศยา 자, 그런데 이 여자가 음녀인데 그냥 음녀가 아니라 앞에 어떤 단어로 수식하고 있느냐? 큰 음녀라는 겁니다. เขาเขียนไว้ว่าผู้หญิงคนนี้เป็นผู้หญิงแบบไหน근데 여기 태국 성경에는 큰이란 말이 없어요. 그냥 음녀 이렇게. 자, 헬라어에는 큰 음녀라고 있다고 얘기해 주세요. ในภาษาดังเดิมนะคะจริงๆในภาษาไทยแค่เขียนไว้ว่าอิงเพศยาแต่ว่าในภาษาดังเดิมเขียนไว้ว่าอิงเพศยาที่ใหญ่ยิ่งใหญ่อย่างนี้นะคะ 이해하셨습니까? คำว่าใหญ่อันนี้มันไม่มีเข้าใจไหมคะ 자, เข้าใจไหมคะ 다시 한번 다시 아니 아멘 하려면 한 번만 하든지 통일돼서 하든지 하지. 아멘, 아멘, 아멘. 내가 장단을 못 맞추겠어. ขอตบอาเมนดังๆพร้อมกันนะครับ 이래야 정상이지. อันนี้ดีค่ะ 자, 다시 한번 설명합니다. 다시 한번 설명해요. 물 위에 여자가 앉아 있대. บนน้ำมากมายนะครับก็มีผู้หญิงคนหนึ่งนั่งอยู่ 그 여자를 봤더니 어떤 여자냐? 큰 음녀래요. เขาเป็นอิงเพศยายิ่งใหญ่ 자, 그러면 이 큰 음녀가 도대체 누굴까? 이 땅은- 여자가 도대체 누구일까라는 겁니다. ผู้หญิงคนนี้เป็นใคร 자, 그러면 오늘날 우리의 입장에서 한번 저 큰 음녀를 해석해 보십시다. ดังนั้นขอให้เราได้เข้าใจด้วยกันว่าผู้หญิงคนนี้เป็นใคร 여러분은 이 큰 음녀를 누구라고 생각을 하세요? ทุกท่านคิดว่าผู้หญิงคนนี้เป็นใครครับ그 잘못된 가르침을 주는 뭐 목사님 이런 사람일 것 같아요. 이 큰 음녀를 우리 저 처자는 잘못된 가르침을 잘못된 지식을 가르치는 목사님, 다시 말하면 거짓 선지자로 해석을 했습니다. โอเคค่ะคนที่อยู่ที่นี่นะคะอธิบายเข้าใจว่าผู้หญิงคนนี้น่าจะเป็นผู้สอนเทียมเท็จ 자, 왜 웃어? 자, 큰 음녀를 거짓 선지자라고 말했어요. เกี่ยวกับผู้หญิงคนนี้นะคะอาจจะเข้าใจว่าเป็นผู้สอนเทียมเท็จ 자, 그러면 다시 한번 손도로 자, 여러분이 한번 대답하세요. 저 큰 음녀가 누구일까? 여러분의 생각을 한번 คนหนึ่ง 말씀해 보세요. คิดยังไงกับผู้หญิงคนนี้น่าจะเป็นใคร ยกมือพูดได้นะคะถ้าใครอยากจะพูด뭐지 죄를 짓게 유혹하는 창녀 죄를 짓게 유혹하는 두 번째 죄를 짓게 하. 유혹하는 창녀다 이렇게 해석을 했어요. ที่สองมีคนคิดว่าเป็นอิงโสเภณีที่ล่อลวงให้ทำบาป 자, 그래서 성경은 이렇게 내 생각대로 이럴 것이다라고 추측해서 해석하면 안 된다는 거예요. ดังนั้นเมื่อเราอ่านพระคัมภีร์นะครับเดาตามที่เราคิดอย่างนี้ไม่ได้ 여기는 어떤 근거로 거짓 선지자라고 얘기한 거예요. 어떤 근거로? คิดว่าเพราะอะไร 나와봐, คิดว่าน่าจะเป็นผู้สอนเทียมเท็จเหรอคะ 어떤ด้วยหลักฐานอะไร 근거로 거짓 선지자라고 얘기한 คิด 거예요. ว่าน่าจะเป็นผู้สอนเทียมเท็จ เทศยะคือมันเป็นเหมือนคำอุปมานะคะ 음료라는 말이 어떤 비유일 것 같아서
이런 사람 때문에 성경이 변질되고 성경이 곡해되는 거예요. เพราะคนแบบนี้ความหมายของพระคัมภีร์เปลี่ยนไปนะครับ 성경을 변질시키지 마로. อย่าเปลี่ยนความหมายพระคัมภีร์นะคะแล้วคนต่อไปที่ตอบข้อที่สองค่ะ 창녀라고 하는 사람. ค่ะ 우리 이분은 저 큰 음료를 유혹하는 창녀다 이렇게 말했어요. พี่คนนี้ก็เดาว่าผู้หญิงคนนี้น่าจะเป็นหญิงโสเภณีที่ล่อลวงให้ทำบาปใช่ไหมคะ เพราะอะไรคะ 맞죠? ใช่ไหมคะ คิดอย่างนี้ใช่ไหมคะ ที่คิดแบบนี้คือในพระคัมภีร์เนี่ยรู้สึกมีการลงโทษเป็นแบบอย่างให้ดูว่าทำบาป 뒤통수가 이쁘네. 어쨌든 이런 사람 때문에 성경이 변질이 되는 거예요. อย่างไรก็ตามเพราะคนแบบนี้ความหมายของพระคัมภีร์เปลี่ยนไป 들어가세요. เชิญค่ะ เชิญเข้าไปได้ค่ะ 뭐라는 거요? 예? 자, 이 큰 음료는 어떤 표현이냐? 상징적인 표현이라는 거예요. ยิงเพศยาคำนี้ก็เป็นสัญลักษณ์ค่ะ 그러면 도대체 여기서 말하는 큰 음료가 누구냐는 겁니다. ดังนั้นยิงเพศยายิ่งใหญ่คนนี้คือใคร 자, 그런데 이 큰 음료가 무엇을 깔고 앉았대요? 어디 위에 있대요? เขานั่งอยู่บนอะไรคะบุลเวีย 물 위에 앉아 있대. 그러면 다시 물어볼게요. 그러면 저 물은 뭘까요? 어? 우상을 말하는 게 아니냐고. 뭐가 여자가 หมาย 아니 ถึง 큰 น้ำ 음료가 หรือ 아니면 물이 หมายถึงผู้หญิงคะอ่ะโยจากะอุซังให้ 아니 그 여자는 이제 아까 지났어. 지금 물 얘기하는데 อ่ะ 왜 ตอน 지금 นี้เรา 여자가 왜 กำลังพูดถึง 나와? น้ำนะคะ 자 지금 물을 물어보잖아. 그러면 물은 뭐겠어요? คิดว่าน้ำคืออะไรคะประชาชาติบินจุก 민족이래. 민족. 이 여자는 민족이래. 민족이래. 자, 자 물은 민족이래. น้ำคือพี่คนนี้บอกว่าประชาชาติ 어떤 민족? ประชาชาติอะไรคะ여러 민족이래. 또 แล้วมีอีกไหมคะ บาปค่ะ 죄라고요. 죄. 무슨 근거로 죄라고 그랬어? 근거가 뭐야? เหรอคะเพราะอะไรคิดว่าเป็นความบาป เราสามารถทำบาปที่โดนล่อลวงได้หลายรูปแบบอะค่ะแล้วมากองกันก็เรียกว่าบาปกินเหล้าบาปซื้อหวยบาปผิด 설교보다 길어 내용이 지금 설명. 여러 형태로 죄 유혹을 받고 많은 형태의 죄를 짓잖아요. 그래서 많은 무리라고 한 것 같아요. 여기는 어떤 근거로 민족이라고 그랬어요? แล้ว 여러 เพราะ 나라라고 อะ 그랬어요. ไรคิดว่าเป็นประชาชนต่างๆหรอคะ ประชาชาติต่างๆแหล่งชีวิต 많은 물이라고 했기 때문에 그 많은 물이 막 이렇게 흐르면서 힘이 있잖아요. 여기 그래서 보십시다. โอเคค่ะ เดี๋ยวฟังก่อนนะคะ 여기부터. โอเคค่ะ เพราะว่าเป็นจักรพรรดิที่บังคับชนชาติต่างๆ ให้มานมัสการเขาแทนพระเจ้า ก็เลยกลายเป็นหญิงแพทย์สยามร่วมโปรเวณีน้ำมากหลายชนชาติต่างๆ ที่เขาเป็น 제가 추측하기로는 도미티아누스가 인여인 것 같아요. 자. 그냥 많은 그 사람들이 하나님을 예배하지 못하고 그 추측이네 추측. 저쪽엔 가. 이분과 비슷한데 그때의 리더. 자 보십시다. 이제 한 분만 합시다. 한 분만. 아 오케이 이코는 가. 음료는 그러니까 우상의 역할이라서 하나님을 왜곡시키는 거고 그 밑에 물은 이스라엘 민족인데 아, 이 물은 이스라엘 네. 민족이래. 네. 이 물은 이스라엘 민족이래요. 네. 자 보십시다.
자, 오케이, 모두 좀. 가. 자, 그만. ฟังก่อน 손 นะคะ 쳐다보셔. 귀를 쫑긋 세우시고 들어보십시다. ตอนนี้ฟังก่อนค่ะ 여러분들이 각자 다 자기 생각대로 큰 음료와 이 물에 관해서 말씀을 하셨습니다. ตอนนี้หลายคนเดาว่าอิงเพศยาน่าจะเป็นอันนี้และน้ำมักไหลอันนี้น่าจะเป็นอันนี้อย่างนี้ใช่ไหมคะ 어떤 분은 이 물에 대해서 비슷하게 접근하신 분도 계셔요. บางคนก็ตอบเกือบจะถูกด้วยค่ะ 그런데 비슷한 뜻으로 접근을 했지만 그것은 그냥 이럴 것이다라고 하는 자기의 추측으로 접근을 했습니다. เกือบจะถูกแต่ว่าเขาเดาเอา 그러니까 그 추측이 나도 모르는 사이에 뒷걸음질하다가 밟힌 것이 있는데 밟은 것이 밟다가 쥐를 잡은 격입니다. ก็เหมือนว่าเราเดินถอยแล้วก็พอดีเหยียบแล้วเห็นหนูอยู่ที่นี่พอดีได้เหยียบหนูอย่างนี้นะคะ 자 그러면 자 앉아 그만 이게 무슨 뜻이나 그만 대답하셔 이제 자 그러면 여기 아까 상징을 말할 때는 반드시 어디 안에서 해석을 해준다고 그랬어요. ดังนั้นข้าพเจ้าอธิบายว่าถ้ามีสัญลักษณ์ในเนื้อหาวิวรณ์อธิบายอยู่ 본문 ว่าสัญ 안에 ลักษณ์นี้หมายความว่าอะไร 본문 안에서 해석을 해준다고 그랬습니다. ภายในเนื้อหาเขาอธิบายให้อยู่นะคะ 그러니까 큰 음료도 본문 안에서 해석을 해주고 있고 상징으로 기록된 물도 요한계시록 17장 이 본문 안에서 이미 해석이 되었다는 거예요. อิงเพศยาหรือว่าน้ำมักไหลนะครับในวิวรณ์เขาอธิบายให้อยู่ว่าหมายถึงอะไร 이해하셨습니까? เข้าใจไหมคะ 이해하셨어요? เข้าใจไหมคะ 자 그러면 이 물은 본문 안에서 무엇로 해석하는가를 한번 보십시다. ดังนั้นขอให้เราหาด้วยกันว่าน้ำมักไหลนี้ในเนื้อหาวิวรณ์เขาอธิบายว่าอะไร 요한계시록 17장 15절을 บท 보시겠습니다. ที่ 17 ข้อที่ 15 นะคะบทที่ 17 ข้อที่ 요한계시록 15 17장 15절 읽어보십시다. หนึ่งสองสาม 시작. และทูตสวรรค์องค์นั้นบอกข้าพเจ้าว่าน้ำมักไหลที่ท่านเห็นซึ่งอิงเพศยานั่งอยู่นั้น คือชนชาติต่างๆฝูงชนต่างๆประชาชาติต่างๆ และภาษาต่าง 이 물은 맞춘 게 아니오. 잘 ๆ 들어봐. ไม่ได้ถูกนะฟังดูก่อน 비슷한 거요. อาจจะคล้ายกัน 이 물은 뭐라고 말했습니까? 백성과 무리와 열국과 방언이라고 나와 있어요. ที่นี่เขียนไว้ว่าคือชนชาติต่างๆฝูงชนต่างๆประชาชาติต่างๆ และภาษาต่าง 자, 물은 뭐예요? ๆ น้ำคืออะไรครับ 실제에 우리가 먹고 마시고 씻는 그 물을 말하는 것이 아닙니다. ดังนั้นน้ำที่พูดถึงในนี้ไม่ใช่น้ำอันที่เราดื่มนะครับ 여기서 말하는 물은 백성을 가리키고 무리를 가리키고 열국을 가리키고 방언 여러 언어를 가르칩니다. น้ำที่นี่หมายความว่าชนชาติฝูงชน ประชาชาติและภาษา 그러면 도대체 이 물은 다시 말하면 백성과 무리와 열국과 방언은 무엇일까요? ดังนั้นน้ำอันนี้ซึ่งเป็นชนชาติฝูงชนและประชาชาติและภาษาคืออะไร 무엇일까요? คิดว่าอะไรครับ 무엇일까요? น่าจะเป็นอะไรครับ 무엇일까요? 나한테 얘기해 줘야지 들린 거를. น่าจะเป็นอะไรครับ 아직 하나님을 알지 못하는 사람 아직 하나님을 알지 못하는 사람이래요. 어떤 사람은 인간이래요. 어떤 사람은 อะไรครับไหมครับ하나님의 백성들 자, 어떤 사람은 하나님의 백성이라고 말했어요. บางคนก็บอกว่าประชาชนของพระเจ้า 어떤 사람은 하나님을 알지 못하는 사람이라고 บาง 말하고 คนก็บอ 있어요. กว่าคนที่ยังไม่รู้จักพระเจ้า 어떤 사람은 인간이라고 말하고 있어요. บางคนก็บอกว่าเป็นมนุษย์ 어떤 사람은 생각 없이 그냥 앉아 있어요. บางคนก็ไม่มีความคิดอะไรเลยนั่งอยู่เฉย 자, 그러면 도대체 백성과 무리와 열국과 방언은 도대체 뭘 가리키느냐는 거예요. ๆดังนั้นชนชาติฝูงชนและประชาชาติและภาษาที่นี่หมายถึงอะไร 자, 그래서 상징적인 표현을 해석할 때는 반드시 어디 안에서 해석을 해야 되느냐?
아까 역사 안에서 해석을 해야 된다고 그랬어요. ก็เลยตามที่เราเรียนหลักกันนะคะเพื่อที่จะเข้าใจสัญลักษณ์เราต้องเข้าใจภายในประวัติศาสตร์ 그럼 이 물이라는 표현이 백성 물이 열국 방언이라는 해석까지는 나와 있는데 그러면 이 도대체 이것이 가리키는 것이 대상이 도대체 무엇이냐라고 할 때 역사 안에서 들여봐야 된다는 거예요. ดังนั้นตามข้อพระคัมภีร์เรารู้เลยว่าน้ำหมายถึงชนชาติฝูงชนประชาชาติและภาษาใช่ไหมคะอย่างนั้นสิ่งเหล่านี้หมายถึงอะไรเราต้องดูจากประวัติศาสตร์ 백성 물이 열국 방언을 가르칠 때 이것이 해석하는 이것이 해석하는 어떤 그 대상은 그러면 역사 안에서 이해해야 된다고 할 때 오늘날 이 시대의 역사 안에서 이해를 해야 될까요? 초대교회 시대의 역사 안에서 이해를 해야 될까요? ดังนั้นเมื่อเราเข้าใจว่าชนชาติฝูงชนประชาชาติภาษาคืออะไรตามประวัติศาสตร์นะคะเราต้องตามประวัติศาสตร์ปัจจุบันนี้คะหรือว่าตามประวัติศาสตร์สมัยนั้น 그래서 2000년으로 돌아가 보십시다. งั้นเราต้องกลับไปเมื่อ 2,000 ปีที่แล้วนะคะ 그러면 2000년 전에 백성들이 있는 그 2000년 전에 백성들이 있는 곳이 어디일까요? อย่างนั้นเมื่อ 2,000 ปีที่แล้วสถานที่ที่ชนชาติต่างๆอยู่คือที่ไหนครับ 2000년 전에 무리들이 있는 곳이 어디일까요? แล้วสถานที่ที่ฝูงชนต่างๆอยู่คือที่ไหนครับ 2000년 전에 수많은 열국 2000년 전에 많은 여러 수많은 2000년 전에 많은 나라들이 한 나라에 의해서 통치를 받는 그곳은 어디일까요? อย่างนั้นเมื่อ 2,000 ปีที่แล้วตรงไหนคือหลายๆประเทศโดนครอบครองจากอำนาจหนึ่งคือที่ไหนครับ 2000년 전에 여러 방언으로 사용하면서 각자 나라의 언어로 자기 나라의 언어를 사용하면서 한 나라의 통치를 받는 곳이 어디일까요? เมื่อ 2,000 ปีที่แล้วนะคะมีที่ไหนที่แต่ละคนใช้ภาษาของตัวเองแต่ว่าอยู่ใต้การครอบครองของอาณาจักรหนึ่งคือที่ไหนครับ 로마 제국이라 이 말. 어디요? เป็นอาณาจักรโรมค่ะ 로마 제국을 말하는 거예요. อาณาจักรโรม 자, 그래서 이런 상징적인 표현이 나왔을 때는 내 생각대로 내 마음대로 그리고 이럴 것이다라고 하는 추측으로 해석하면 안 된다는 거예요. ดังนั้นเมื่อเราเห็นสัญลักษณ์แบบนี้ในวิวรณ์นะคะอยาเดาเอง 이런 추측 때문에 666이 베리집이라는 주장이 나온 겁니다. เพราะมีการเดาแบบนี้นะคะมีคนอ้างว่า 666 หมายถึงเบริชิปนะอย่างนี้ 이런 추측 때문에 바다에서 올라오는 짐승 그 짐승의 머리가 7이요 뿔이 10인데 이것을 해석하는 일에 있어서 유럽 연합이라고 해석하는 겁니다. เพราะมีการเดาแบบนี้นะครับสัตว์ที่ออกมาจากทะเลอันนั้นหมายถึง EU นะอย่างนี้นะคะ 그래서 어떤 상징적인 표현이 나올 때는 내 생각대로 이럴 것이다라고 추측해서 하는 것이 아니라 반드시 본문 안에서 그리고 역사 안에서 이해를 해야 되는 거예요. ดังนั้นเมื่อเราเห็นสัญลักษณ์นะครับเขาให้เราเข้าใจตามเนื้อหาภายในประวัติศาสตร์นะครับ 그러면 물 위에 앉아 있는 이 여자 다시 말하면 큰 음녀는 누구냐 이 말입니다. ดังนั้นผู้หญิงเพศยาเขาเป็นใคร 큰 그 음녀가 물 위에 많은 방백들 언어들 그리고 이런 이 열국들 위에 앉아 있대. 그게 누구겠어요? ผู้หญิงคนนี้นั่งอยู่บนชนชาติต่างๆฝูงชนต่างๆประชาชาติต่างๆและภาษาต่างๆคิดว่าเป็นใครครับ 이것을 알려면 뭘 봐야 되겠어요? เพื่อที่จะรู้จักสิ่งนี้ต้องดูอะไร 본문을 봐야 된다는 겁니다. เนื้อหาพระคัมภีร์ 5절을 보겠습니다. ข้อที่ 5 ค่ะบทที่ 17 ข้อที่ 5 5절 17장 5절 1 시작 2 3และบนหน้าผากของนางมีชื่อที่เป็นความลึกลับ เขียนไว้ว่าบาบิโลนมหานคร แม่ของหญิงเพศยาทั้งหลาย และแม่ของบรรดาสิ่งน่าละสะอิสะอียันแห่งแผ่นดินโลก 이 여자의 이마를 보니까
뭐가 있대요? ดูหน้าภาคของผู้หญิงคนนี้แล้วเห็นอะไรครับ 이 여자의 이름을 여자의 이마를 보니까 ดูห 이 น้าผากแล้ว 여자의 이름이 기록되었대. มีชื่อใช่ไหมคะดูหน้าผากเขาแล้วมีชื่อ 이해를 했으면 고개를 끄덕거리든지 아멘 하든지 하라고 했지 않습니까? ถ้าเข้าใจแล้วขอแสดงออกด้วยนะคะ 도대체 왜 나를 속 터져 죽이는 겁니까? ผมรู้สึกอึดอัดจะตายแล้ว 이해하셨어요? เข้าใจไหมคะ 그런 이 여자의 이마에 기록되어 있는 이름이 뭐래요? ชื่อที่เขียนหน้าผากของผู้หญิงคนนี้เขียนว่ายังไงครับบาบิโลนอะไรครับบาบิโลนเจกุ 뭐라고 그래요? บาบิโลนเจกุ 바벨론. 자, 그런데 보십시다. 거기 비밀이라는 말이 나왔나? 비밀이라는 네 말. 있어요. 자, 그런데 보니까 그 여자의 이름을 보니까 비밀이다 나와요, 안 나와요? แต่ในชื่อนั้นมีความว่าคำว่าความลับใช่ไหมคะ 그러면 이 여자의 이름이 여자의 이름이 비밀이라는 말입니까? ดังนั้นหมายความว่าชื่อของผู้หญิงคนนี้แปลว่าความลับไหมคะ 이것은 뭐라고 자꾸 그러는 거예요? 저쪽 집안에서는. ใช่หรือไม่คะ맞다고 비밀이라 여러분 여자의 이름은 비밀이 아니에요. ผู้หญิงคนนี้ไม่ได้ชื่อว่าความลับนะคะ 다시 말하면 이 여자의 이름이 비밀, 다시 말하면 인칭 대명사로서의 비밀이 아니라는 거예요. ผู้หญิงคนนี้ไม่ได้ชื่อว่าความลับ 그러면 참 많이 떠드네 참말로. 얼마나 말하고 싶어서 정말 약- 견딜 약분 이건 막 얘기하지 제- 마라. 이건 얘기하지 마라. 얼마나 말하고 싶어서 견딜 수 없으면 계속 내가 설교하고 있는데도 막 얘기를 할까요? 얘기하세요 이것도. ถึงไม่อยากพูดก็ขอฟังก่อนนะครับ 너무 재밌어요. รู้สึกน่าสนุกมาก 자, 그러면 이 여자의 이름은 비밀이라고 할 때 이 말이 무슨 뜻이냐면 เขาบอกว่าชื่อของผู้หญิงคนนี้เป็นความลับใช่ไหมคะ 여자 이름이 비밀이라는 소리가 아니고 ไม่ใช่ว่าชื่อของผู้หญิงคนนี้ชื่อว่าความลับนะคะ 이 여자의 이름은 큰 성 바벨론인데 ชื่อผู้หญิงคนนี้คือบาบิโลน 우리 기독교인들만 알 수 있는 비밀로 하자는 얘기예요. แต่ว่าเรื่องนี้นะขอเป็นความลับภายในคริสเตียนนะหมายความว่าอย่างนี้นะคะ 이해하셨습니까? เข้าใจไหมคะ 그럼 이 여자의 이름은 하나래. 무슨 이름이 뭐예요? 비밀이 이 여자의 이름은 비밀도 있고 비밀도 있고 아니면 이 여자 자 비밀도 있고 바벨론이라는 이름 두 가지의 이름을 가졌다는 말이 아니라 이 여자의 이름은 바벨론이라는 이름 하나만 가졌다 이 말이에요. ดังนั้นหมายความว่าชื่อของผู้หญิงคนนี้คือบาบิโลนไม่ใช่ว่าเป็นความลับด้วยแล้วก็บาบิโลนด้วยอย่างนี้นะคะเขาชื่อว่าบาบิโลน 그런데 이 여자의 이름이 바벨론인데 큰 성 바벨론인데 이것을 야 이 여자의 이름을 우리가 바벨론이라고 우리는 이렇게 부르자. 그런데 이것은 예수 안 믿는 불신자다. 로마 제국 안에서 살고 있는 예수를 안 믿는 사람들에게는 알지 못하도록 우리끼리만 아는 비밀로 하자라고 하는 뜻이라 이 말이에요. ดังนั้นความหมายที่เขาพูดในข้อที่ 5 คือว่าเขาชื่อบาบิโลนแต่ว่าเรื่องนี้นะเป็นความลับภายในคริสเตียนเราเท่านั้น 이해하셨습니까? เข้าใจไหมคะ 그러면 큰 바벨론은 뭐예요 그러면? 여기 큰 땅은 바벨론이 나왔어요? 티 큰 가오- 바벨론이 뭐겠어요? 큰 바벨론이 뭐겠어요? ที่เขาเขียนว่าเป็นบาบิโลนใหญ่เหรอคะเขาเขียนว่ายังไงนะ 큰 바벨론은 뭐겠어요? บาบิโลนใหญ่หมายความว่าอะไรคะบาบิโลนมหานครหมายความว่าอะไรคะ 네? 크다 되게 큰 도시다 되게 큰 도시다라고 엉뚱한 해석을 해줬어요. เขาเขียนไว้ว่าเป็นเมืองใหญ่มากเขาอธิบายไว้แบบงง 자 그래서 항상 이런 상징적인 표현을 할 때는 내 생각은 이럴 것이다라고 표현하는 것이 아니라 어디 안에서 해석해야 돼요. ก็เลยเมื่อเข้าใจเราพยายามเข้าใจสิ่งที่เราเข้าใจยากจากวิวรณ์นะคะ ต้องเข้าใจตามเนื้อหา
본문 안에서 해석을 해야 되는 거예요. ต้องเข้าใจตามเนื้อหาของพระคัม 그리고 ภีร์นะคะ 역사 안에서 해석을 해야 แล้ 되는 ว 거예요. ภายในประวัติศาสตร์ 자, 로마 제국이 이스라엘 백성들을 다스렸을 당시에 큰 성 바벨론이 존재합니까? 이미 이전에 무너졌습니까? เมื่ออาณาจักรโรมกำลังครอบครองอยู่นะครับในสมัยนั้นบาบิโลนมหานครมีไหมคะ 없어졌어요. 이미 이 바벨론 제국은 이미 훨씬 전에 바사 제국에 의해서 무너진 상태라 이 말이에요. บาบิโลนมหานครจริงๆแล้วก่อนหน้านั้นแบบหายไปแล้ว 그렇기 때문에 여기서 말하는 큰 바벨론이라고 하는 것은 과거에 존재했던 그 바벨론을 말하는 것이 아니라는 거예요. ดังนั้นที่เขาพูดถึงว่าเป็นบาบิโลนมหานครนะคะไม่ได้พูดถึงเมืองเก่าที่หายไป 그러면 여기서 말하는 큰 바벨론도 하나의 상징적인 표현을 쓴 겁니다. ดังนั้นหมายความว่าบาบิโลนมหานครในข้อนี้ก็เป็นสัญลักษณ์หนึ่งเหมือนกัน 그럼 여기서 말하는 큰 바벨론이 무엇일까요? บาบิโลนมหานครหมายความว่าอะไร 자, 그러면 로마를 말한다고 하는 그 근거가 어디에 있어요? ด้วยหลักฐานทำไมคิดว่าเป็นโรมเหรอคะหลักฐานอะไรคะ왜냐면 로마가 되게 큰 도시였기 로마가 큰 때문에 도시이기 때문에 자, 맞는 얘기인데 그냥 추측이야. เพราะเมืองใหญ่ก็ใช่ค่ะแต่ว่าอาจจะอันนี้ก็เป็นสิ่งที่เราเดา 이런 추측이 안 맞아 떨어지면 이제 성경을 왜곡시키는 사람이 되는 거예요. เมื่อเราเดาแล้วก็บางทีถูกแต่ว่าบางทีก็ไม่ถูกก็ได้นะคะ 그래서 이 큰 바벨론이 본문 안에서 뭐라고 해석하는가를 보십시다. ดังนั้นขอให้เราดูว่าตามเนื้อหาเขาอธิบายว่าบาบิโลนมหานครแปลว่าอะไร 요한계시록 17장 บทที่ 9절 보십시다. บทที่17ข้อที่9ค่ะบทที่17ข้อที่9 자, 우리 8절부터 보십시다. 8절부터 ตั้งแต่8นะคะ8 8절 9 9절 보십시다. 8กับ9 자, 시작. สัตว์ร้ายที่ท่านเห็นนั้นมันเคยเป็นอยู่แต่ไม่ได้เป็นอยู่ในปัจจุบันมันจะขึ้นมาจากแผ่นดินลึกเพื่อไปสู่ความพินาศแล้วคนทั้งหลายที่อยู่ในโลกซึ่งไม่มีชื่อจดไว้ในหนังสือแห่งชีวิตตั้งแต่แรกสร้างโลกก็จะอัศจรรย์ในเมืองเห็นสัตว์ร้ายชื่อเคยเป็นอยู่แต่ไม่ได้เป็นอยู่ในปัจจุบันและจะมาอีกนั้นที่ต้องใช้ความคิดอย่างมีปัญญาหัวทั้ง7นั้นคือเนินเขา7ยอดที่อิงนั้นนั่งอยู่และคือ 여러분 이 여자가 어디에 앉아 있대요? ผู้หญิงคนนี้นั่งอยู่บนอะไรคะ 뿔 위에. 아까는 1절에서는 물 위에 앉아 있었는데 나의- 여기 지금 9절에서는 7산에 앉아 있대요. ข้อที่1นะคะเขานั่งอยู่บนน้ำใช่ไหมคะแต่ว่าในข้อที่9เขานั่งอยู่บน7ยอด 우리는 이 얘기를 เขา 들어보면 7 자, เนินเขา7ยอด 우리는 이 얘기를 들으면 이게 무슨 말인지를 모릅니다. ถ้าเราอ่านอย่างนี้เราเข้าใจยากค่ะ 로마에서 사는 사람들은 지금 이 시대나 그리고 2000년 전에 초대교회 살던 사람들은 이 소리를 들으면 아하 이것은 무엇을 말하는구나 하고 누구나 다 알 수 있는 내용입니다. แต่ถ้าเป็นคนที่อาศัยอยู่ที่เมืองโรมแม้แต่ปัจจุบันนี้นะคะหรือเมื่อ 2,000 ปีก่อนเมื่อเขาได้ยินคำว่าเดินเขา7ยอดเขาจะรู้ว่าหมายถึงตรงไหน 여자가 7산에 앉았다는 이 내용을 이해하려면 로마의 역사를 알아야 됩니다. ถ้าเราจะเข้าใจเรื่องนี้นะคะเราต้องรู้จักประวัติศาสตร์ 로마가 어떻게 시작이 되었느냐에 대한 로마의 신화가 있습니다. ก็มีเรื่องนิยายเกี่ยวกับการเริ่มต้นของอาณาจักรโรมนะคะ 로마가 섬기는 신은 여신입니다. เมืองอาณาจักรโรมนี้นะคะเขาบูชากับเทพเจ้าที่เป็นหญิง 로마 제국이 로마라고 하는 나라가 어디에서 시작되었느냐라고 할 때 로마에는 7개의 언덕과 같은 산이 있습니다. ในเมืองโรมนะคะเขามีนนเขา7ยอดอยู่นะคะ 그래서 7개의 산, 7개의
그 산에서부터 로마가 이제 최초의 시작이 되었기 때문에 일곱산 언덕 물 여자라고 하는 이 세 단어만 딱 들어도 로마 제국은 아하 우리나라를 말하는구나라고 하는 것을 안다는 거예요. เพราะอาณาจักรโรมเริ่มต้นจากสถานที่ตรงที่มีนอนเขาเจ็ดยอดนะคะแล้วเมืองนี้เขาบูชากับเทพเจ้าที่เป็นผู้หญิงใช่ไหมคะก็เลยถ้ามีคำว่าน้ำผู้หญิงนอนเขาเจ็ดยอดเขาจะรู้ว่าอันนี้หมายถึงอาณาจักรโรม 이해하셨습니까? เข้าใจไหมคะ 아하 그러면 요한계시록 17장에 나오는 자 큰 음료 물 큰 음료 큰 성 바벨론 이 모든 것은 무엇을 가리키느냐면 로마 제국을 가리키기도 하고 자 도미티아누스 황제를 가리키기도 한다 이 말이에요. ดังนั้นตามบทที่17นะคะมีคำว่าผู้หญิงน้ำมากหลายแล้วก็มีนนเขาเจ็ดยอดใช่ไหมคะก็อันนี้หมายถึงอาณาจักรโรมหรือบางคำก็พูดถึงโดมิเทียนุสนะคะ 그래서 요한계시록 18장에 와서 뭐라고 말씀하고 있느냐? ดังนั้นถ้าไปถึงบทที่18เขาอธิบายว่ายังไง 무너졌도다 큰 성 바벨론이요라고 말하고 있습니다. อาจจะไม่ได้ตามพระคัมภีร์เป๊ะนะคะล้มแล้วบาบิโลนมหานครพังลงแล้วล้มสลายแล้ว 이것이 무슨 말입니까? อันนี้หมายความว่าอะไรครับ 예를 들어 보십시다. อย่างเช่นนะครับ 혜자 나와 볼래? 여기 좀 앉아봐. 기독교인입니다. 초대교회 당시 예수님을 믿고 있는 기독교인이에요. เป็นคริสเตียนนะคะในสมัยอาณาจักรโรม 엄청난 고문을 받아서 초췌해 있습니다. เขากำลังถูกข่มเหงอยู่และ 이제 ก็ตอนนี้ 삶을 죽고 싶은 마음이 너무 막 극심합니다. ร่างกายอ่อนแอมากอยากตายเลย 육체가 너무 힘든 겁니다. ร่างกายเขารู้สึกว่าหนักมาก 차라리 죽어서 천국 가기를 바랍니다. คิดว่าอยากตายเร็วๆแล้วก็ไปที่ส 너무 วรรค์ 고통스럽습니다. เพราะว่าทรมานใจมาก 자 그런데 지금 이 고통을 누가 갑니까? ๆขาหัดนะก็ 누가 이 แล้ว 고통을 누가 주고 있습니까? ใครกำลังสร้างความทรมานนี้ให้กับเขาคะ 큰 성 바벨론 로마 제국이 고통을 주는 겁니다. อาณาจักรโรมกำลังสร้างความทรมานนี้ให้กับ 그 เขาอยู่ 로마 제국의 우두머리 도미티아누스 황제가 기독교인들을 잔인하게 핍박하는 겁니다. แล้วผู้นำของอาณาจักรโรมซึ่งเป็นจักรพรรดิโดมิเทียนุสใช่ไหมคะเขากำลังทำสิ่งเหล่านี้ 그러면 기독교인의 입장에서는 어느 나라가 가장 세다고 생각하겠어요? ดังนั้นในฐานะเป็นคริสเตียนคนนี้นะคะเขารู้สึกว่าประเทศไหนเป็นประเทศที่เล็งที่สุด 핍박받고 있는 그리스도인들의 입장에서 믿음이 없는 사람들은 너무 절망 가운데 있는 사람들은 큰 성 로마 제국이 그냥 로마 제국이 아니라 큰 성 바벨론과 같이 큰 제국으로 느끼고 있다 이 말이에요. ในฐานะที่เขาคือในมุมมองของคริสเตียนที่กำลังถูกข่มเหงอยู่ตอนนี้นะคะเขาอาจจะรู้สึกว่าอาณาจักรโรมเหมือนใหญ่มากๆเหมือนเป็นมหานครบาบิโลนอย่างนี้ 로마 제국이 기독교인들을 짓누르는 거예요. แล้วอาณาจักรโรมกำลังข่มเหงกับเขาเหยียบลงอย่างนี้ใช่ไหมคะ 로마 제국이 기독교인들을 잔인하게 핍박하는 거예요. อาณาจักรโรมกำลังข่มเหงพวกเขา 숨도 쉬지 못하게 하는 ไม่ 거예요. ให้หายใจได้ 로마 제국이 이기는 것 같아. ดูเหมือนว่าอาณาจักรโรมกำลังชนะ 로마 제국이 승리의 깃발을 휘두르는 것 같아. ดูเหมือนว่าเขากำลังถือธงชาติชนะ 그런데 그래서 요한계시록 17장에서 로마 제국은 큰 성 바벨론과 같은 존재야. ก็เลยในบทที่17วิวรณ์นะคะเขาก็พูดถึงว่าอาณาจักรโรมเหมือนบาบิโลนมหานคร 그리고 18장에서 야 큰 성 바벨론이 어떻게 되었느냐? แล้วในบทที่18อธิบายว่าแล้วบาบิโลนมหานครนี้ตอนนี้เป็นยังไง 큰 성 바벨론이 어떻게 되었느냐? บาบิโลนมหานครปัจจุบันนี้เป็นยังไง 그렇게 큰 성 바벨론이 바사에 의해서 무너졌다 이 말이에요. มหานครใหญ่ขนาดนั้นตอนนี้เขาก็ถูกทำลายแล้วก็หายไป 이와 แล้ว 같이 로마 제국이 아무리 크다 할지라도 ถึงแม้ว่าอาณาจักรโรมใหญ่แล้วก็มีแรงขนาดไหนก็ตาม 로마 제국은 반드시 무너진다는 겁니다. มีวันหนึ่งที่อาณาจักรโรมจะหายไป 로마 제국이라는 나라는 무너져도 하나님의 나라는 건재합니다.
อาณาจักรโรมหายไปได้แต่ว่าอาณาจักรของพระเจ้าจะไม่หายไป 나는 로마 제국이라고 합시다. สมมุติว่านะคะข้าพเจ้าเป็นอาณาจักรโรม 그리스도인들에게 이루어질 하나님의 나라라고 합시다. แล้วคนนี้เป็นอาณาจักรของพระเจ้าที่จะเกิดขึ้นกับพวกคริสเตียน 내 안에 이루어진 현재성의 하나님의 나라를 지켜내기만 하면 어떤 일이 벌어집니까? ถ้าเรารักษาอาณาจักรของพระเจ้าที่อยู่กับเราอะไรจะเกิดขึ้นครับ 큰 성은 점점 무너져 내려가요. อาณาจักรโรมมหานครใหญ่ก็จะพังลงนะคะ 좀씩 일어나. 좀씩 일어나. 여기 올라와서 큰 성 조금씩 목사님하고 비유를 맞춰가면 비유를 맞춰가면서 큰 성 바벨론은 무너져 내려가는데 하나님의 나라는 세워진다 이 말이에요. บาบิโลนมหานครกำลังพังลงแต่ว่าอาณาจักรของพระเจ้าก็จะ 로마 제국은 완전히 멸망. แล้วอาณาจักรโรมวันหนึ่งก็จะล้มเหลว 하나님의 나라는 그리스도인들에게 완성. แล้วอาณาจักรของพระเจ้าก็จะถูกสำเร็จในชีวิตของคริสเตียน 이것을 이 17장 18절에 17장과 18장에서 상징적인 표현을 통해서 로마 제국의 완전한 멸망을 말해주고 있다 이 말이에요. บทที่ 17 กับบทที่ 11 นั้นดังนั้นกำลังอธิบายว่าอาณาจักรโรมจะเป็นอย่างไรด้วยสัญลักษณ์ต่าง 그래서 사도 요한을 통해서 예수님께서 말씀하시는 겁니다. ๆ ก็เลยพระเยซูนะคะกำลังตรัสผ่านทางอัครทูตยอห์นกับเราว่า 로마 제국 안에서 고통받고 있는 성도들아 걱정하지 마. พี่น้องคริสเตียนที่กำลังถูกข่มเหงในอาณาจักรโรม 로마 제국은 반드시 멸망해. อาณาจักรโรมจะล้มเหลว 로마 제국이 아무리 강력하다 할지라도 로마 제국은 반드시 무너져. ถึงแม้ว่าตอนนี้เขาดูยิ่งใหญ่มากขนาดไหนแรงขนาดไหนก็ตามจะมีวันหนึ่งเขาจะพังลง 로마 제국이 무너지는 이유가 뭔지 아냐? รู้ไหมว่าเหตุผลอะไรที่ทำให้อาณาจักรโรมล้มเหลว 로마 제국은 귀신의 초소이기 때문에 무너지는 เพ 거야. ราะว่าเป็นสถานที่ที่เขาบูชาผี 로마 제국은 사단의 세력이 가득하기 때문에 무너지는 거야. เพราะเขาเต็มไปด้วยอำนาจของมารซาตาน 그러나 네 안에는 예수의 피가 흐르고 แต่ว่าในเจ้ามีโลหิตของพระเยซู 네 안에는 하나님의 말씀이 역사하고 และพระคำของพระเจ้ากำลังทำงานในชีวิตของเจ้า 너에게는 예수의 증거가 있기 때문에 แล้วมีหลักฐานของพระเยซูอยู่กับเจ้า 네 안에 있는 하나님의 나라는 영원하다고 하는 것을 요한계시록은 말씀하고 있다 이 말. ดังนั้นอาณาจักรของพระเจ้าที่อยู่กับเจ้านั้นจะเป็นนิรันดร์ 그러면 17장, 18장, 19장, 20장에 있는 말씀을 이렇게 초대교회 성도들에게 1차적으로 적용시킨 다음에 오늘날 우리에게 적용시켜 보십시다. ดังนั้นพระคำตั้งแต่17 ถึงบทที่ 17 ถึงบทที่ 20 นะคะเราต้องเอามาเข้าใจในมุมมองของคริสเตียนในสมัยนั้นหลังจากนั้นต้องประยุกต์ใช้กับเรา 초대교회 당시의 큰 성 바벨론은 로마 제국이에요. ในสมัยยุคนั้นนะคะบาบิโลนมหานครหมายถึงเท่ากับอาณาจักรโรมนะคะ 그러면 오늘날 큰 성 바벨론은 무엇이겠습니까? ดังนั้นสำหรับปัจจุบันนี้สำหรับเรานะคะบาบิโลนมหานครเหมือนกับอะไรครับ 중국입니까? ประเทศจีนไหมครับ 아닙니다. ไม่ใช่ 가톨릭입니까? แคทอลิกไหมคะ 아닙니다. ไม่ใช่ 큰 성 바벨론은 우리가 살고 있는 이 세상이라 이 말. บาบิโลนมหานครก็คือโลกที่เราดำเนินชีวิตอยู่ตอนนี้นะครับ 지금 큰 성 바벨론은 어떤 나라를 지칭하는 것이 아니라 마귀가 지배하고 있는 다시 말하면 귀신의 초소인 다시 말하면 이 세상이 큰 성 바벨론이라는 거예요. บาบิโลนมหานครสำหรับปัจจุบันนี้นะคะเป็นโลกนี้ที่อยู่ใต้อำนาจของมารซาตานเป็นสถานที่ที่บูชาผีนะครับ 그래서 요한계시록에서 말씀하고 있는 내용이 무엇이냐면 ดังนั้นในวิวรณ์กำลังอธิบายอะไรกับเรา 1차적으로는 도미티아누스 황제에 의해서 핍박받고 있는 그리스도인들을 향해서 야 도미티아는 반드시 죽어 로마 제국은 반드시 무너져
그러니 너희들은 끝까지 두 가지를 지켜내라는 거예요. อันดับแรกนะคะเขากำลังบอกกับคริสเตียนในสมัยนั้นที่จะรับจดหมายนี้ว่ามีวันหนึ่งที่โดมิเทียนุสจะตายแล้วอาณาจักรโรมก็จะหายไปก็เลยคุณต้องรักษาชีวิตของคุณ 첫 번째 하나님의 계명을 지켜 อันดับแรกรักษาบัญญัติของพระเจ้า 두 번째 예수의 증거를 끝까지 가져야 돼. อันที่สองต้องรักษาหลักฐานของพระเยซูไว้กับตัวเอง 두 번째 그 메시지가 오늘 우리에게 주시는 메시지예요. แล้วหลังจากนั้นนะคะเอาข้อความนี้มาใช้กับเราค่ะ 세상이 너희를 핍박해도 염려하지 마. ถึงแม้ว่าโลกนี้กำลังข่มเหงเราก็ไม่ต้องเป็นห่วง 세상이 너희를 욕해도 걱정하지 마. ถึงแม้ว่าโลกนี้ด่าพวกเราดูหมิ่นเรา แต่ว่าอย่ากังวล 세상이 너희를 죽여도 예수 배신하지 마. ถึงแม้ว่าโลกนี้เหมือนจะมาฆ่าเราอย่าทุรยศพระเย 그 ซู 세상은 반드시 무너질 거야. เพราะว่าโลกนี้มีวันหนึ่งที่จะสิ้นสุด 그 세상은 반드시 무너질 거야. โลกนี้จะหายไป 한 번 말한 것이 아니라 요한계시록 18장에서 무너졌도다 큰 성 바벨론이요 연거푸 말하더라 이 말이에요. ในบทที่ 18 นะคะพูด3ว่าอาณาจักรบาบิโลนมหานครล้มเขาพูด3หลายรอบ 이 นะคะ 말은 확실히 무너진다는 거예요. เพราะว่าอันนี้หมายความว่าเขาเน้นว่าสิ่งนี้เกิดขึ้นแน่นอน 이 말은 하나님이 승리하신다는 걸 말하는 อัน 거예요. นี้หมายความว่าเขาอยากจะบอกกับเราว่าพระเจ้าจะชนะ 세상을 통치하는 로마 황제 도미티아는 하나님에 의해서 반드시 무너진다는 겁니다. อาณาจักรโรมหรือว่าจักรพรรดิโดมิเทียนุสที่กำลังครอบครองเขามีวันหนึ่งที่จะถูกพิพากษาจากพระเจ้า 그래서 하나님의 통치, 예수의 통치를 받으라는 거예요. ดังนั้นขอให้เรารับการครอบครองของพระเยซู 자, 여러분 지금 요한계시록 17장과 18장을 우리가 오늘 이 시대의 문화의 개념으로 이해했습니까? ตอนนี้เราเข้าใจบทที่ 17 กับบทที่ 11 ด้วยวัฒนธรรมเราไหมครับ 아니라 이 말이에요. ไม่ใช่ครับ 본문 안에서 이해했습니다. เราเข้าใจจากเนื้อหาของพระคัม 역사 ภีร์ 안에서 이해를 เข้าใจ 했습니다. จากประวัติศาสตร์ 이해하십니까? เข้าใจไหมคะ 그래서 성경은 내 임의대로 내 생각대로 해석하면 안 된다는 เพราะ 거예요. ฉะนั้นเมื่อเราเข้าใจพระคัมภีร์อย่าเข้าใจด้วยการเดาของเราหรือว่าในวัฒนธรรมของเรา 자, 또 하나 보십시다. 요한계시록 1장의 말씀을 보십시다. แล้วขอให้เราอ่านบทที่1นะคะ 요한계시록 1장 วิวรณ์บทที่ 20절의 말씀을 1ข้อที่ 읽어보겠습니다. 20 ค่ะบทที่1ข้อที่ 20 เราจะอ่านด้วยกันนะคะส่วนความลับลึกของต่างเจ็ดเห็นในเมืองผาของเราและของดันประทีปทองคำทั้ง7นั้นดาว7ดวงก็คือบรรดาทูตสว่างของคริสตจักรทั้ง7และคันประทีป7 아, 여기 보니까 คือคริสตจักร 일곱 별과 일곱 촛대가 나와요. ที่นี่พูดถึงดาว7ดวงแล้วก็คันประทีป7คัน 자, 그러면 일곱 별과 일곱 촛대가 나오는데 여기 일곱 별은 일곱 교회의 사자래. 주의 종이래. มี 주의 종. เขาพูดถึงว่ามี7ดวงซึ่งเจ้าเห็นในมือขวาของเราและของคันประทีปของ 자, 여기 보십시다. 자, 여기 별이라고 자, 여기 일곱 교회 일곱 교회 사자라고 할 때 원어를 보면 엥겔로스라고 나와요. 원어 헬라어로 엥겔로스라고 나와요. 여기 사자는 그 동물 사자를 말하는 건가요? 아니요. 엥겔로스라고 그래. 사자 아. 여기 뭐라고 나와 있는데 여기. ดาวที่นี่หมายความว่าจากภาษาดังเดิมบอกว่า Angelos นะคะ 자, 그러면 헬라어에서 엥겔로스는 어떤 뜻을 가지고 있는 우리는 보통 천사라고 이해하지만 엥겔로스는 어떤 뜻을 가지고 있느냐면 Angelos คำนี้มีความหมายว่าอย่างไร 메신저라고 하는 뜻을 가지고 있어요. เป็นผู้ที่ส่งข้อความนะคะ 다시 말하면 하나님의 소식, 하나님에 대한 소식을 전해주는 메신저라는 뜻을 가지고 ห 있습니다. มายถึงเป็นผู้ที่ส่งข้อความของพระเจ้าให้รู้นะคะ 그래서 저 엥겔로스가 영어에서는 엔젤
천사로 그 영어가 발전한 겁니다. ก็เลยคำว่า angelos ตัวนี้พัฒนาเป็นคำว่า angel ซึ่งเป็นทูตสวรรค์ 자, 그러면 성경에서 저 엔겔로스는 두 존재에 대해서 설명하고 있어요. จากพระคัมภีร์นะคะเขาอธิบายถึง angelos ในสองคุณนะคะสองประเภท 하나는 하나님의 말씀을 전해주는 하나님의 대한 소식을 전해주는 천사를 의미할 때 엔겔로스라는 단어를 써요. หนึ่งคือทูตสวรรค์ที่ส่งข้อความของพระเจ้าให้รู้ 그리고 또 하나 엔겔로스라는 그 단어를 누구에게 사용했느냐면 사람이 อีกคำหนึ่งนะคะ angelos คำนี้ใช้กับใคร 사람인데 하나님의 메시지를 전해주는 그 하나님이 쓰시는 사람을 엔겔로스라는 헬라어를 사용하고 있다는 거예요. เป็นคุณแต่ว่าผู้นี้เขาเป็นคนที่แบ่งปันหัวใจของพระเจ้าข้อความของพระเจ้าให้คนอื่นรู้ถ้าเป็นอย่างนั้นใช้คำว่า angelus กับคุณมนุษย์ด้วยนะคะ 그러니까 여기 요한계시록 1장 마지막 절에서 엔겔레스라고 했다고 할지라도 이것을 천사로 해석할 필요는 없다는 거예요. ก็เลยหมายความว่าในบทที่1ข้อที่20เขาใช้คำว่า angelos นะคะแต่ว่าอย่าเข้าใจว่าอันนี้หมายถึงทูตสวรรค์ 그래서 여기에서 말하는 이 사자는 하나님의 말씀을 대신 전해주는 주의 종들 목회자를 말하는 겁니다. ให้เข้าใจว่าเป็นผู้รับใช้ที่แบ่งปันพระคำของพระเจ้าให้รู้ 하나님의 메시지를 받아서 다시 말하면 하나님으로부터 사도 요한이가 하나님으로부터 환상을 보고 편지로 기록해서 그 편지를 전해줌으로 메시지를 전해주는 주의 종들을 말하는 거예요. ผู้รับใช้ของพระเจ้าที่พระเจ้าให้คนนี้โดนใจแล้วก็ให้แบ่งปันพระคำของพระเจ้าให้กับพี่น้องอย่างนี้นะคะตัวอย่างคืออัครทูตใช่ไหมอัครทูตยอห์นตนนี้เขาได้รับข้อความจากพระเจ้าแล้วก็กำลังเขียนจดหมายนี้ให้พี่น้องคริสเตียนรู้ใช่ไหมคะคือเหมือนอย่างนี้นะคะ 두 번째 그러면 촛대는 뭘로 해석하고 있습니까? อย่างนั้นคันประทีปนะคะต้องเข้าใจว่า 교회로 해석하고 있다는 거예요. หลายคนก็เข้าใจว่าอันนี้หมายถึงคริสตจักร 그래서 요한계시록 안에서 촛대가 나오면 이 촛대는 교회를 말합니다. ก็เลยเมื่อเราอ่านวิวรณ์นะคะถ้ามีคำว่าคันประทีปนะคะอันนี้พูดถึงคริสตจักร 아이 나는 싫어. 난 촛대를 교회라고 해석하지 않을 거야. 나는 촛대를 교회로 해석하지 않고 난 절간으로 해석할래. ไม่เอานะฉันไม่อยากเข้าใจแบบนั้นนะฉันจะเข้าใจว่าคันประทีปหมายความว่าวัด 라고 내 맘대로 해석할 수가 없다는 거예요. ก็เราเข้าใจตามใจของเราไม่ได้ 자, 그런데 보십시다. 그러면 요한계시록에서 별이라고 하는 얘기가 나올 때는 무조건 주의 사자, 주의 종을 말할까요? ดังนั้นในวิวรณ์ถ้าพูดถึงดาวนะคะทุกๆครั้งอันนี้จะพูดถึงทูตสวรรค์ไหมครับ 그렇지 않다는 거예요. ไม่ใช่ค่ะ 요한계시록에서의 별이라고 하는 그 용도로 사용할 때는 1장에 있는 말씀처럼 주의 종을 말하기도 하고 คำว่าดาวในวิวรณ์นะคะก็บางกรณีเหมือนบทที่1นะคะพูดถึงผู้รับใช้ของพระเจ้า 진짜 하늘에 떠 있는 진짜의 천체의 별을 말하기도 해요. หรือบางทีเขาก็พูดถึงดาวบนฟ้าจริงๆค่ะ 세 번째 요한계시록에서 이 별이 나올 때는 천사로 상징적인 표현으로 비유도 나와요. หรือบางทีเขาก็พูดถึงทูตสวรรค์นะคะได้ใช้คำว่าดาวเพื่อเป็นสัญลักษณ์นะคะ 이해하십니까? เข้าใจไหมคะ 아멘은 어디 가버렸어? เข้าใจไหมคะ 자, 그래서 그러면 이 별이 주의 종인지 진짜 별인지 천사인지 어떻게 구분할 수 있을까요? ดังนั้นเรารู้ได้ยังไงว่าเมื่อมีคำว่าดาวอันนี้กำลังพูดถึงอะไรในหนึ่งในสามอย่างนี้ 이것을 구분하는 방법은 본문의 내용의 흐름을 파악해야 된다는 거예요. วิธีการแยกแยะว่าในนี้อันไหนคือตามเนื้อหานะคะต้องตามเนื้อหา 이해하셨습니까? เข้าใจไหมคะ 자,
그렇다면 보십시다. ดังนั้นขอให้เราดูด้วย 여기 กัน 지금 นะคะ 아까 여러분과 함께 요한계시록 1장 6절의 말씀을 본문으로 읽었습니다. เราได้อ่านด้วยกันบทที่1ข้อที่6แล้วใช่ไหมครับ 한번 다시 읽어보십시다. ให้เราอ่านด้วยกันอีกครั้งหนึ่งค่ะบทที่1ข้อที่6จงมีแต่พระองค์สืบไปเป็นนิจอาเมน 여기 지금 보니까 하나님께서 우리를 뭐로 삼으셨대요? ในข้อนี้นะคะเขาบอกว่าพระเจ้าตั้งเราให้เป็นอะไรคะ 뭐로 삼으셨대요? ปุโรหิต 이 เชซาจัง 사람들이 얘기한 걸 내게 얘기해 เชซา 줘요. จัง 자, 제사장으로 삼으셨대. 또 뭘로 삼으셨대? แล้วอะไรคะปุโรหิตแล้วอะไรอีกอ่ะดารา 자, 하나님께서 우리를 뭐로 삼으셨느냐? 나라와 제사장으로 삼으셨다는 거예요. พระเจ้าตั้งเราให้เป็นอาณาจักรและก็ปุโรหิตค่ะ 여러분 지금 초대교회 도미티아누스 황제에 의해서 핍박받고 있는 그리스도인들은 어느 나라에서 살고 있죠? ก็พวกคริสเตียนที่อยู่ใต้การปกครองของโดมิเทียนุสกำลังอยู่ในประเทศไหนครับ 어느 나라에 กำลัง 살고 อยู่ใน 있어요? อาณาจักรไหน 로마 로마. 제국에서 살고 있습니다. 로마 제국에서 살고 เขา 있습니다. กำลังอาศัยอยู่ในอาณาจักรโรมนะ 그런데 คะ 하나님은 사도 요한에게 뭐라고 말씀하고 있느냐? 내가 너희를 나라로 삼으셨다는 거예요. แต่พระเจ้ากำลังบอกกับยอห์นว่าเราตั้งพวกเจ้าเป็นอาณาจักร 이 말은 너희들은 로마 제국 안에서 살고 있지만 너희들은 로마 제국의 나라의 사람들이 아니라 너희들은 하나님 나라의 사람이라는 거예요. อันนี้หมายความว่าถึงแม้ว่าตอนนี้พวกเจ้าอยู่ในอาณาจักรโรมแต่ว่าพวกเจ้าไม่ได้เป็นคนของอาณาจักรโรม 자, 그러면 네가 로마 제국, 자, 로마라고 하는 나라의 사람인지 하나님 나라의 사람인지 어떻게 알 수 있을까요? ดังนั้นเรารู้ได้ยังไงว่าเราเป็นคนไหนประชาชนในอาณาจักรโรมหรือประชาชนของพระเจ้า 네가 하나님 나라의 사람인지 네가 로마 나라의 사람인지 무엇로 구분할까요? เราแยกแยะสิ่งนี้ได้ยังไงคะแยกได้ยังไงว่าใครเป็นคนในอาณาจักรโรมและใครเป็นคนของพระเจ้า 그것을 알려면 이때 당시에 나라의 경계선을 이 나라의 경계선을 어떻게 긋느냐에 대해서 알아야 된다는 거예요. เพื่อที่จะเข้าใจสิ่งนี้นะคะเราต้องรู้ว่าในสมัยนั้นเขาตั้งเขตแดนของประเทศยังไง 지금은 인공위성이 있어서 적도 인공위성이 있어서 위도와 경도를 통해서 선을 그 나라의 경계선을 긋습니다. ปัจจุบันนี้นะคะเรามีดาวเทียมใช่ไหมคะก็เลยเราสามารถรู้ได้ว่าเขตแดนของประเทศถึงไหน 그런데 2000년 전에는 인공위성이 있습니까? แต่ว่าสมัยนี้เขามีดาวเทียมไหมคะ 나라의 경계선을 인공위성을 통해서 그을 수 있습니까? เขาตั้งเขตแดนผ่านทางดาวเทียมได้ไหม 그러면 이때 당시는 무엇으로 나라의 경계선을 그었겠습니까? ดังนั้นสมัยนี้คิดว่าเขาตั้งเขตแดนของอาณาจักรได้ยังไงคะ 나라의 경계선을 무엇로 그었어요? เขาตั้งเขตแดนได้อย่างไรด้วยอะไรขังชั้น 강, 산, ชีฮง 예? ชีฮง으로 지형? 그러면 산도 없고 강도 없는 평평한 ถ้างั้น 그 땅에서는 뭘로 경계선을 그을까요? ตรงที่ไม่มีแม่น้ำอะไรเลย ตรงที่ไม่มีภูเขาอะไรเลย เขาจะรู้ได้ยังไงว่าประเทศเขาถึงไหน 거기서 ภา 뭘 ษาโอโน 언어 버 예를 들어 보십시다. อย่างเช่นนะครับ 여기는 로마 제국이에요. 여기는 로마 제국. ที่นี่เป็นอาณาจักรโรมนะคะ 여기는 누가 통치를 하느냐면 여기는 도미티아누스가 통치를 해요. โดมิเทียนุสกำลังปกครองตรงนี้นะคะ 이쪽에는 이제 저는 게르만족이라고 해요. 게르만족. ที่นี่ก็เป็นชนชาติเกรุมันนะครับ 게르만족인데 이 게르만족을 해자일에 나와봐. 우리는
해지 왕이 해지 황제가 얘 이름이 해지의 해지 황제가 게르만족을 통치한다고 해보십시오. คนนี้ชื่อเฮจินะคะกษัตริย์เฮจิกำลังครอบครองตรงนี้อยู่นะครับ 제가 도미티아노스 황제 군대를 딱 이끌고 칼을 휘두르고 แล้วอาจารย์ 칼을 휘두르는 거예요. อาจารย์ 칼을 เป็น 휘둘러. โดมิเทียนุสเอาดาบไปตรงนี้นะคะ 해지야 이거 하나 잡고 있어. 너도 얘도 칼 하나 있고 나도 칼 하나 있어. 이미 이것들은 내 것들이야. 내가 통치하는 사람. ตรงนี้เป็นที่อาณาจักรที่ผมกำลังครอบครองนะ 이제 물어보는 거예요. 누구 ถาม 통치받으려? ว่าอยู่ใต้การครอบครองใคร 저쪽? 나? 그러면 이것은 얘가 이 사람이 살고 있는 그 땅은 로마 땅이 되는 거예요. ดังนั้นที่ไหนที่คนนี้คุณยุ้ยอาศัยอยู่นั้นเป็นอาณาจักรโรมนะคะ 여기 제가 와가지고 죄송해요. 죄송해요. ขอโทษนะครับ 칼을 목에 딱 들이대고 그 아우 당신은 다마, 누구의 얘기. 통치를 받겠소? เราถามว่าคุณจะอยู่ใต้การปกครองของใคร 누구의 통치를 เลือกค่ะ 받겠소? คนนี้หรือคนนี้ 아니 이게 난지 여긴지 อ๋อ 얘기를 เลือกว่า 해요. คนนี้หรือคนนี้คะอ่า 내 통치를 받는데 그러면 경계선이 이쪽으로 그어졌다가 경계선이 이쪽으로 그어지는 거예요. ดังนั้นคนนี้เรียกว่าจะอยู่ใต้การปกครองของโดมิเทียนุสใช่ไหมคะ ดังนั้นเขตแดนของประเทศบาเปลี่ยนเป็นถึงข 당신은 นาด 누구의 นี้ 통치를 받겠소? แล้วคุณจะได้รับการครอบครองของใครครับ ต้องเลือกคนนี้หรือคนนี้ค่ะ คนนี้ 이 통치를 받으면 안 되지. 내가 죽이는데. คนสามีเหรอคะ หรือว่าคนไหนคะ จะอยู่ใต้การครอบครอง 여기 지금 게르만족을 다스렸던 이 황제는 가만히 보니까 여기 지금 도미티아누스 황제가 다 사람들의 마음을 빼앗아 가는 거야. ดังนั้นเมื่อกษัตริย์คนนี้เห็นนะคะโดมิเทียนุสมาแล้วก็กำลังเอาใจของคนเราไปอยู่ 그러면 이 게르만족을 다스리는 황제가 이 사람들을 공격하겠지만 나를 공격하겠죠. ดังนั้นกษัตริย์คนนี้คงอยากจะโจมตีเราใช่ไหมคะ 그래서 싸웁니다. 이제 나를 ดัง 공격해봐. นั้นก็สู้กัน 싸우는 거야. 그래서 내가 게르만족 황제를 이겨버렸어. แล้วโดมิเทียนุสชนะกษัตริย์องค์นี้ 그리고 또 물어보는 거예요. แล้วก็มาถาม 누구의 ต่อ 통치를 받겠소? จะอยู่ใต้การปกครองของใคร 저쪽에? 이제 졌으니까 내가? 이제 다 내 통치를 받으려고 하겠지. 누구 통치 받아? 나 손가락질 찌르지 말고 정중하게 일해야지. 황제한테 감히 이러고 있어. กษัตริย์จักรพรรดินะคะขอให้แบบมีความเคารพด้วยนะคะ 이렇게 해서 경계선이 그어진다 이 말이에요. ดังนั้นเขตเด่นของอาณาจักรในสมัยนั้น 자, เขา 그런데 ตั้งแบบนี้ค่ะ 내가 일어나 싸우다가 내가 한 칼에 져버렸어. แต่สมมุติว่าคนนี้แพ้ 그리고 이 황제가 가서 누구의 통치를 받을 거냐고 물어볼 때 레오. 여러분 누구 통치를 받겠어요? 가사 누구 통치 받을 본이 거예요? 거 빨리 여기 받겠지. 담. 그러면 여기가 게르만족이 되는 거예요. 레오 여기도 타. 게르만족. 그래서 2000년 전에 나라의 경계에서는 내가 누구의 통치를 받겠습니다라고 하는 그 통치자를 결정하는 것에 따라서 나라의 경계선이 그어진다 이 말이에요. ก็เลยสมัยนั้นนะคะถ้าคนนี้เลือกว่าฉันจะอยู่ใต้การปกครองของจักรพรรดิคนนี้นะคะอาณาจักรเขตเดนอาณาจักรของเขาก็จะขยายตามคนการตามเลือกของคำสารภาพ 이해하셨습니까? เข้าใจไหมคะ 자 그러면 지금 2000년 전에 요한계시록을 기록할 당시에는 둘 중에 하나예요. ดังนั้นเมื่อเขียนวิวรณ์ใน 2,000 ปีที่แล้วก็ 너 예수의 통치를 받을래? 로마 제국 황제의 통치를 받을래? 라고 기독교인들에게 물어보는 겁니다. ให้เลือกหนึ่งในสองกับถามกับคริสเตียนว่าจะอยู่ใต้การปกครองของพระเยซูหรือใคร 그때 도미티아누스 황제가 그 너무 두려우면 나는 더 이상 예수의 통치를 받지 않습니다. 너무 두려워요. 도미티아누스 황제가 너무 두려워요. 나는 오늘부터 도미티안 황제의 통치를 받겠습니다. 그러면 너는 하나님 나라의 사람이 아니라 너는 로마 제국 사람이라 이 말이에요.
ถ้าเขาเลือกโดมิเทียนุสเพราะว่าเขากลัวมากๆที่เขามาข่มเหงอย่างนี้แล้ว ถ้าเขาเลือกว่าเราจะอยู่ใต้การปกครองของจักรพรรดิโดมิเทียนุสนะคะถ้างั้นเขาก็กลายเป็นประชาชนของอาณาจักรของเขา 그러나 도미티아누스 황제가 아무리 나를 가죽을 벗기고 불에 태워 죽이고 별놈의 짓을 다해서 내가 견딜 수 없는 고통 중에 있다 할지라도 แต่ถึงแม้ว่าเขาจะมาข่มเหงเราขนาดไหนจะตีจะทำให้ลำบากขนาดไหนก็ตาม 나는 예수의 통치를 받는다. ถ้าเลือกว่าเราจะอยู่ใต้การปกครองของพระเยซู 나는 예수님이 이끄시는 대로 살리라. เราจะดำเนินชีวิตตามพระเยซู 나는 하나님의 말씀대로 เรา 살리라. จะดำเนินชีวิตตามพระคำของพระเจ้า 나는 어린 양 인도하시는 대로 살리라. เราจะดำเนินชีวิตตามพระเมสสปุตก 그러면 그 사람은 로마 제국 안에서 살고 있지만 로마 나라의 사람이 아니라 하나님 나라의 사람이라는 거예요. ถ้าเป็นอย่างนั้นถึงแม้ว่าเขาอาศัยอยู่ในอาณาจักรโรมนะครับแต่ว่าเขาเป็นประชาชนของพระเจ้า 야, 너 로마 제국에 의해서 핍박받고 있어? ก็ตอนนี้กำลังโดนข่มเหงจากอาณาจักรโรมไหม 너 도미티아누스 황제가 너를 고통스럽게 하고 있어? จักรพรรดิโดมิเทียนุสกำลังข่มเหงเจ้าเหรอ 내가 너를 보니 그럼에도 불구하고 너는 예수의 통치를 받고 있구나. แต่ถึงแม้ว่าอยู่ในสถานการณ์แบบนั้นก็ตามตอนนี้เจ้าอยู่ใต้การปกครองของพระเยซูอยู่ 그래서 지금 요한계시록 1장 6절에 있는 말씀을 통해서 그러므로 너는 하나님 나라의 사람이야 라고 우리를 나라와 제사장으로 삼으셨다는 거예요. ดังนั้นตามบทที่1ข้อที่6ที่เราอ่านนะคะด้วยคำสารภาพของคริสเตียนคนนี้เขาเป็นอาณาจักรและปุโรหิตของพระเจ้า 여러분 누구 통치받아요? แล้วพวกพี่น้องเป็นยังไงคะอยู่ใต้การปกครองของใครครับ 진짜로? จริงไหมครับ 혹시 세상이 두렵지 않습니까? ไม่กลัวโลกหรอครับ 세상 정치가 두렵지 않아요? ไม่กลัวการเมืองของที่นี่หรอครับ 진짜로 안 두려워서 안 두렵다고 말하는 건지 두려운데 그냥 그냥 말하는 건지 모르겠네. ไม่เข้าใจว่าไม่กลัวจริงๆ หรือว่าพูดเฉย 세상이 두렵다면 당신들은 세상의 통치를 받을 겁니다. ๆ ถ้าเรากลัวโลกนี้นะครับแสดงว่าเราอยู่ใต้การครอบครองของโลก 그러나 예수님을 사랑해서 하나님의 말씀과 예수의 증거를 끝까지 지키면 여러분은 하나님의 통치를 받는 하나님 나라의 사람이에요. แต่ว่าถ้าเรารักพระเยซูแล้วก็ดำเนินชีวิตตามพระคำจนสุดท้ายนะครับเราทุกคนอยู่ใต้การปกครองของพระเยซู 그 사람을 하나님께서 나라로 삼아 주신대. แล้วคนเหล่านี้พระเจ้าบอกว่าเป็นอาณาจักรของพระองค์ 우리 옆 사람 얼굴 보셔요. 어떤 나라 사람인가? ขอให้เรามองหน้าซึ่ง 옆 กันและกัน 사람이 มองหน้าคนข้าง 어느 나라 사람이요? 하고 ๆถามว่า 물어보세요. เป็นคนชนชาติไหนหรอ เป็นคนชาติไหน เป็นคนประเทศไหน 어떤 나라 사람이래요? 저기는 예수님이라고 하시. 아니 어떤 나라 아, 사람이냐고. คน 어느 ข้ 나라 างๆตอบ 사람이냐? ว่าเป็นคนชาติไหนครับ เยซูนิม 아니 어떤 나라 사람이냐고. เขาตอบว่าเขาเป็นคนของประเทศไหนคะเทกุก 태국 사람이랴. 야 여기는 뱅콘 나와봐, 타이. 나와보셔, พอออกมาด้านหน้า 나와보셔. 아니 태국 사람인 걸 몰라? เราก็รู้อยู่ว่าทุกคนเป็นคนไทยนะ 아 태국 사람 맞지. ก็รู้อยู่ว่าทุกคนเป็นคนไทย 내가 말하는 건 어떤 나라의 통치를 받느냐는 อ่า 거예요. ที่ข้าพเจ้าถามคืออยู่ใต้การครอบครองของอาณาจักรไหน อ๋อจีซัสค่ะ เยซูนิม 들어가, เชิญค่ะ 들어가셔. 잘 봐. 우리는 둘 중에 하나라. 2000년 전에는 둘 중에 하나라니까
로마 나라의 통치를 받는지 아니면 하나님 나라의 통치를 받는지 둘 중에 하나라 이 말이에요. เมื่อ2,000 ปีที่แล้วนะครับต้องเลือกหนึ่งในสองอาณาจักรโรมหรือไม่ก็อาณาจักรพระเจ้า 로마 제국의 통치를 받으면 너는 세상 사람이야. 세상 나라의 사람이야. ถ้าเราอยู่ใต้การครอบครองของอาณาจักรโรมนะคะเราเป็นคนของโลก 너 예수님의 통치를 받으면 하나님 나라의 사람이야. ถ้าเราอยู่ใต้การครอบครองของพระเยซูเราเป็นคนของพระเจ้า 그러면 여러분 옆 사람에게 물어봐. 당신은 어느 나라 사람인가? ให้ถามสิ่งนี้กับคนข้างๆนะคะคุณเป็นคนที่อยู่ใต้การครอบครองของอาณาจักรไหน 너 어떤 나라래? 어떤? 예수님이라고. 아이 잠깐만. 아이 잠깐. เดี๋ยวก่อนนะคะเดี๋ยวก่อน 잘 봐봐. 지금 내가 설명하고자 하는 내용이 뭐야? ตัวนี้อาจารย์อยากจะอธิบายอะไรครับ 우리를 나라로 삼아 주셨대잖아. พระเจ้าบอกว่าเราเองเป็นอาณาจักร 우리를 나라로 삼아 주셨다면 예수님의 통치를 받은 사람들은 하나님 나라 사람이라고 대답을 해야지. ดังนั้นถ้าเราอยู่ใต้การปกครองของพระเยซูนะครับพระเจ้าก็บอกว่าเราเป็นอาณาจักรใช่ไหมครับอย่างนั้นเราควรจะตอบว่าอาณาจักรพระเจ้า 태국 사람이라고 대답하고 속 터져 죽겠어. ตอบว่าคนไทยอย่างนี้อึดอัดจะตายแล้ว 우리 옆 사람에게 다시 한번 물어봐. ถาม 아니 คน 지금 ข้างๆอีกรอบหนึ่งนะคะ 아니 ว่า 아까부터 잠깐만 좀 เดี๋ยว 잠깐만 เดี๋ยว 잠깐만. 아니 아까부터 끝내려고 해도 끝낼 수가 없어 지금. จริงๆข้าพเจ้าอยากจบเร็วๆนะแต่ว่ายังจบไม่ได้ 아니 대답을 제대로 해야 끝내지. ต้องตอบถูกจะได้จบ 다시 옆 사람에게 물어보십시다. เอาอีกรอบหนึ่งนะคะข 당신 อให้ 어느 나라 사람입니까? ถามคนข้างๆว่าคุณเป็นคนอาณาจักรไหนครับ 어느 나라 사람이요? อาณาจักรไหนคะฮานานิมิ 하나님의 ดา 나라 사람이라 이 말이에요. เป็นคนแห่งอาณาจักรพระเจ้านะคะ 하나님은 예수의 통치를 받는 사람들에게 내가 너를 나라로 삼아 주시겠다는 거예요. สำหรับผู้ที่อยู่ใต้การปกครองของพระเยซูพระเจ้าบอกว่าจะตั้งเจ้าให้เป็นอาณาจักร 세상의 대통령의 통치를 받고 세상의 권력자들의 통치를 받으면서 하나님 말씀을 버리는 사람들은 세상 사람이래. 세상 나라의 사람이래. แต่ว่าคนของโลกนั้นเขาอยู่ใต้การปกครองของประธานาธิบดีโลกนี้ หรือว่านักการเมืองของโลกนี้ 그런데 너희가 오직 핍박 속에서도 환난 속에서도 가난 속에서도 예수의 통치를 받으면 내가 너희를 나라로 삼아주니 너희들은 하나님의 나라 사람이라 이 แต่ 말이에요. ถึงแม้ว่าเราจะเจอความยากลำบากหรือการข่มเหงขนาดไหนก็ตาม ถ้าเราเลือกการปกครองของพระเยซู พระเจ้าตั้งให้เราเป็นอาณาจักรของพระเจ้า 우리 다 같이 따라서 합시다. ให้เราทุกคนพูดตามนะคะ 나는 예수님의 통치를 받는 하나님 나라의 사람입니다. ฉันเป็นคนที่อยู่ใต้การครอบครองของพระเยซู 시작. อีกรอบหนึ่งค่ะปกครองของพระเยซู 다시 한번 시작. อีกรอบหนึ่งค่ะ1 2 3อยู่ใต้การครอบครองของพระเยซู 이리 와봐. 이리 와봐. 이리 เชิญ 와봐. ค่ะ 나는 예수님의 통치를 받는 하나님 나라의 사람입니다. 5번 막 내 속에 있는 가. 모든 소리, 내 속에 있는 모든 소리를 다 끄집어내서 나는 예수님의 통치를 받는 하나님 나라의 사람입니다. 5번. ใช้แรงทั้งหมดที่อยู่ในตัวเองนะคะเอาแบบนี้5 ครั้งนะคะ 마이크 주고 마이크. คุณต้องกำบังลุกขึ้นหน่อย 나는 아니
얘기를 하라고. 나는 예수님의 통치를 받는 하나님의 나라의 나라 사람. 예. ฉันเป็นคนที่ถูกครอบครองโดยพระเยซู 아니, ฉันเป็น 딴땡땡 딴땡땡 딴땡이 아니라 랄라야야야야 이렇게 하라고. 소리를 끄집어내라고. โอเคฉันเป็นคนที่ถูกครอบครองโดยอาณาจักรของพระเยซู ฉันเป็นคนที่ถูกครอบครองโดยอาณาจักรของพระเยซู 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 물통점 가자. 물통점. โว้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  어? โว้โว้โว้ 마스크팩 좀 하나. 마스크팩 좀. พอแล้ว 마스크팩 없어? 그 과자 가져와봐. 물통이요 물통. ขวดน้ำนะคะอันนี้ขวดน้ 이건 과자요. ำแล้วอันนี้ขนมนะคะ 왜? 왜 울어? ทำไมร้องไห้คะ 하고 싶어서? อยากออกมาไหมคะ 아, 나와봐 그럼 나와봐. อยากออกมาไหมคะ 아, 나는 이 사람 이분이 한 거에 대해서 나는 만족하지 못해. 아. 나는 내 속에서 막 모든 소리를 다 끄집어내서 나는 한번 외치고 싶어 하는 사람 나와 보셔요. มีใครไหมคะรู้สึกว่าที่คนนี้ทำยังไม่ถึงพอนะ ฉันทำได้มากกว่านี้ มีใครไหมคะเชิญค่ะ มีใครไหมคะฉันทำได้มากกว่านี้นะอย่างนี้ 앉아 있을 때는 더럽게 떠들더니 เมื่อ 나오라고 하니까 나오지도 않네. เมื่อนั่งอยู่ก็เห็นเสียงดังกันอยู่นะเด็กพอเชิญก็ไม่มีใครออกมาหรอกครับ 우리 여기 저 그 사모님 두 분 나오고 소라풍 사모님하고 쏨삭 사모님 나와 보셔요. อ๋อขอภรรยาอาจารย์สมศักดิ์แล้วก็또 누구라 그러셨죠? 소라풍 사모님, 소- 쏨삭 사모님. ภรรยาอาจารย์โซลาภูมิค่ะภรรยาอาจารย์สมศักดิ์แล้วก็อาจารย์โซลาภูมิค่ะ เชิญค่ะ 자, 나는 자 여기 보세요. 세상이 나를 핍박해도 나는 세상의 통치를 받지 않고 예수님의 통치를 받는 하나님 나라의 사람입니다. 세상이 야오니는 아무리 나가. 핍박해도 세상이 아무리 핍박해도 ถึงแม้ว่าโลกนี้คมเหงเราขนาดไหนก็ตาม ฉันไม่ใช่คนที่อยู่ใต้การปกครองของโลกนี้แต่เป็นคนที่อยู่ใต้การปกครองของพระเยซู 세 번. 3 ครั้งนะคะ พูดอย่างนี้ 3 ครั้ง 액션 큐. 어떻게 하라고? 어? 적어야겠다 그러시는데 그럼 기다고 우리 적을 때까지 기다립시다. 적어 오셔요. เขียนมาก็ได้นะคะ 적어 오셔요. 그냥 하시면 그냥 하시게 해야지. อ่ะ 시작. หนึ่งสองสาม แม้ว่าโลกนี้จะโผงเพงฉันขนาดไหนก็ตามแต่ฉันจะอยู่ภายใต้การปกครองของพระเยซู 두 번 더. อีก 2 ครั้งค่ะ แม้ว่าโลกนี้จะโผงเพงฉันขนาดไหนก็ตามแต่ฉันจะอยู่ภายใต้การปกครองของพระเยซูแม้ว่าโลกนี้จะโผงเพงฉันขนาดไหนก็ตามแต่ฉันจะอยู่ภายใต้การปกครองของพระเยซู ถึงโลกนี้จะข่มเหงฉันขนาดไหน แต่ฉันก็จะอยู่ภายใต้การปกครองของพระเยซู 아멘. ถึงแม้ว่าฉันจะถูกข่มเหงขนาดไหน ฉันจะอยู่ภายใต้การปกครองของพระเยซู 아멘. ฉันจะถูกข่มเหงขนาดไหน ฉันจะอยู่ภายใต้การปกครองของพระเยซู 아멘. 자 이제 말씀을 마칩니다. เราจะสรุปพระคำในวันนี้นะคะ 예수님 놓치지 맙시다. อย่าให้เราพลาดพระเยซูนะครับ 나와 여러분은 하나님 나라의 사람이에요.
พวกพี่น้องและก็ข้าพเจ้าเองเป็นคนของอาณาจักรพระเยซู 절대 예수님 놓치지 맙시다. อย่าพลาดพระเยซูนะคะ 끝까지 예수. ขอให้เรายึด โอ้จริงเยซู พระเยซูไว้ พระเยซูเท่านั้น 나는 그 예수의 통치를 받으리라. ฉันจะอยู่ใต้การครอบครองของพระเยซู 우리 가슴에 손을 얹읍시다. ขอให้เราวางมือที่หัวใจของตัวเอง 눈을 감읍시다. แล้วก็หลับตานะคะ 그리고 여러분이 마음속으로 정말로 다짐의 기도를 합시다. แล้วอยากให้เราอธิษฐานด้วยจากใจของเรา 소리를 내서 기도하지 않아도 됩니다. ไม่ต้องออกเสียงก็ได้นะครับ 조용히 기도해도 됩니다. อธิษฐานแบบเงียบๆไม่ 마음으로 เป็นไร 기도해도 됩니다. อธิษฐานด้วยใจก็ได้ 하나님 나 예수님의 통치를 받는 하나님 나라의 사람으로 평생을 살게 하옵소서. พระเจ้าค่ะฉันจะเป็นคนของพระเยซูที่อยู่ใต้การปกครองของพระเยซูจนสิ้นสุดชีวิตของเรา 10번만 여러분이 마음속으로 기도하십시오. ให้เราอธิษฐานแบบนี้ประมาณ10 ครั้งในใจ 예수님 고맙습니다. พระเยซูเจ้าค่ะเราขอบคุณพระองค์ 세상 나라와 함께 멸망받을 수밖에 없는 나를 하나님 나라의 사람으로 삼아 주시니 감사합니다. เราเป็นคนบาปที่ต้องโดนพินาศแต่ว่าพระเจ้าเรียกให้เราเป็นคนอาณาจักรของพระเจ้า 나 세상의 통치를 받지 않게 하시고 ขอไม่ให้ข้าพระองค์อยู่ใต้การปกครองของโลกนี้ 하나님 예수 그리스도의 통치를 받아 하나님 나라의 사람임을 과시하며 살게 하옵소서. แต่ว่าขอให้มีชีวิตที่อยู่ใต้การครอบครองของพระเยซู 예수님 이름으로 เราจึง 기도합니다. อธิษฐานในนามพระเยซู อาเมน 하나님 앞에 박수로 영광을 올려드립니다. ขอถวายเกียรติกับพระเจ้านะคะ